ศนาธรรมกั๋นตุ๊จกนะ ป้อหลวงนะ รอเจ้าภาพก่อนเนาะนะ รอเจ้าภาพนะ เพราะว่านะ ศรัทธาเจ้าภาพเฮานะ จะได้นะ นั่งโคงจะต๋านะ สำหรับศรัทธาญาติโยมจะเข้าห้องน้ำห้องท่าก็น้อมเรียนเจิญเน่อ เดี๋ยวฟังธรรมตุ๊จกแล้วเยี่ยวสดเยี่ยวสาดบ่ได้นะ ดังนั้นก็ว่างก็ไปทำธุระส่วนตัวให้เรียบร้อย อ๋อ ป้อหลวงอบรม อ๋อ แม่หลวงเจริญพร แม่หลวงนั่งข้างๆ ตวยกั๋นนี่ อ๋อ แม่หลวงใหม่ แม่หลวงเก่า เป๋นกู้เป๋นกิม อย่าได้พรากปัด แม่หลวงป้ายแดง แม่หลวงใหม่ ฉลองแล้วกาแม่ ยัง เอาค่ะ วันตี้ 9 มกราเนาะ เอานิมนต์หมดนี่บ่ไปอะ นะ ศรัทธาญาติโยมนะ กั๋นนะ จูจก กั๋นตุ๊จกนะ ศรัทธาญาติโยมเปิงอกเปิงใจ๋กระเตียมจตุปัจจัยเอาไว้นะ ศรัทธาญาติโยม เปิ้งนี้เปิ้งปี๋หยังครับ ปี๋นาค ปี๋สี ปี๋สี ปี๋สีเนาะ จูจกกั๋นหลวง ดวงปี๋สีได้ เปิ้งนาคเรืองไร้เป๋นเก๊า จักเกิดกุศลลาภผลมั่งเต๊า เงินทองของเข้าหลั่งมา ดังพราหมณ์เท่านั้น มั่นอมิตตา เป๋นภริยาสุขใจ๋บ่น้อย มีความสำราญ ลูกหลานเจื้อถ้อย เมียฮักก็กอยหนุนกำ ไหว้สานิมนต์ท่านพระมหาชลนัทนภัส อิทธิเตโช ได้อังคาสกล่าวคำอาราธนาเป๋นลำดับลำดาสืบไป ณ โอกาสนี้ ไหว้สานิมนต์ครับ วันน้ำป่า เวทกันตังปริปูรณัง ก้อนสุดเสี้ยง บัดนี้มาเถิง จูจักกังกันตวนหา ปางเมื่อตุ๊เจ้าผี จะว่าตุ๊เจ้าผีบ้าวะ เป๋นว่าปู่พราหมณ์ ปางเมื่อปู่พราหมณ์ผีบ้าได้เมียหนุ่มงามดี เป๋นสาว โอจีบ่ใจ้แม่ฮ้างคนตั๋วหน้า ปากั๋นอิจฉา ว่าเมืองนางอมิตตาหนุ่มเนา สั่งมาเอาคนแก่เฒ่าหาอยู่ ปอจะย่างเข้าสู่ปัจจานอนใน นางอมิตตา จึงได้อ้อนวอนขอปู่พราหมณ์เฒ่า ไปขอเอาสองกุมารหน่อไท้มาเป๋นคนใจ๊ แต่นางปู่พราหมณ์จึงทะเลทลาย ไปเอาผ้าปกกาบไม้เต๊าเข้าสู่ป่าหิมพานต์ บัดนี้จะขอนิมนต์ลูกศิษย์พระผู้บานโตเลิศแล้ว ขึ้นนั่งธรรมาสน์แก้วแล้วเตสนาธรรม สาธุ สาธุ ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา ยกมือ 10 นิ้ว กราบระวะแตบไตรไหว้สา ยังองค์พระติรัตนผ่านแผ้วพระแก้วเจ้าตึงสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้จั้งตี้เปิ้งอันสูงสุดในจีวิต ขอกราบนบนอบน้อมแตบไต้ไหว้สายังปุญญาบารมีธรรมของพระสงฆ์องค์สามเณรเจ้าจุ๊ต๋นจุ๊องค์องค์ ขอความเจริญในธรรมจงมีแก่บรรดาต้านสาธุชน ต้านเจ้าภาพ ต้านแม่หลวงป้ายแดงตวย ตื่นเน่อ ญาติโยม ตะกี้ได้ยินนางวัตถี พระเวสสันดร เปิ้นฮ้องหา ฮ้องขวัญนางวัตถีมาอยู่กับเนื้อกับตั๋ว หลับไปพ่องก็มี บ่าเดี่ยวนี้ตุ๊จกจะขึ้น บ่ใจ้ตุ๊เจ้าตั๋วนี้จกนะ เน่อ มันเป๋นธรรมนะ ญาติโยมตังหลาย เป๋นธรรมตี้เปิ้นว่าเป๋นพระเอก นางเอกหวดปู้นละ เรียบร้อยละ อาตมาจะเตสน์แบบเนี้ย น้ำฮ้อนจ้อนบ่าเป้า เน่อ บ่มีนะ น้ำฮ้อนจ้อนเป้า มี อาตมาอยู่เวียงเชิงปู้น เจียงฮายปู้นโยม อยู่ไก๋ มาเฮียนหนังสือเจียงใหม่ เตสน์ก็บ่เกยเตสน์ เปิ้นยัดยุหื้อเตสน์นี่ ก็เลยเตสน์ก็เตสน์นะ เตสน์ก็เตสน์ ก็เลยมาเนี่ย มาเตสน์ ว่าโดย จันกั๋นจุจก จุจกเนี่ย 79 พระคาถา ญาติโยมตังหลาย ผู้จุจกเนี่ย จะเกริ่นนำหื้อหน้อยก่อน เพื่อความคุ้นเคยของเฮานะ ผู้จุจกหรือว่าตุ๊จกเนี่ย มันเป๋นคนตี้บ่ดีบ่งาม บ่ดีบ่งาม เป๋นคนตี้แก๋น เกิดมากับหน้าต๋าก็อัปลักษณ์อยู่ละ เปิ้นก็เลยเอาอาตมามาเตสน์ เพื่อหยัง อาตมามันหน้าต๋าดีหรอ มันจะมาขัด หื้อมันมาขัดกับผู้ตุ๊จกนี่นะ ตุ๊เจ้าต๋นห่างสูงนี่ ผู้ตุ๊จกมันหลอดมอก ตั๋วมันหลอดมอก อาตมามันสูง 180 ป๋ายก่อน เน่อ หน้าต๋าก็ดี เพื่อจะมา มันขัดกับ มันขัดกับผู้ตุ๊จก เปิ้นก็เลยเตสน์ นิมนต์อาตมามาเตสน์ ผู้ตุ๊จกเนี่ยเกิดมาหน้าต๋าอัปลักษณ์ ขี้กากขี้แมงวันขึ้นเต๋มเนื้อเต๋มตั๋ว บ่ากองเกิดมาปุ๊บ บ้านเมืองนี่ปัดโธ่ปัดโธ่ ปัดทังธัมโมสังโฆ เหียเต๊อะ เดือดร้อน บ้าน ไฟไหม้บ้านไหม้เมือง ญาติโยมตังหลาย ไหม้บ้านไหม้เมือง บ้านเนี่ย ดีมันบ่เกิดแม่โป่งนี่นะ มันไปเกิดปู้น เมืองอินเดียปู้น ตังอินเดีย ตังกลิงกราชเนี่ยปู้น ถ้ามาเกิดนี่บ่มีอะ โครงก๋านหลวงบ่มีนะ มันไปเกิดปู้น แตกโคะแตกขาบ อี่แม่นั่น อุ้ยนั่น สมัยนั้นเปิ้นอัน มันแห้ง เปิ้นจะไปตักน้ำ เปิ้นจะไปตักน้ำ เนี่ย จะได้แห้งบ่แห้ง ญาติโยมต้านตังหลายลองกึ๊ดผ่อเต๊อะ เอาหมาหินขว้างลงน้ำบ่อ กลับไปบ้าน 3 วัน กลับมาฟังดังจุ๋ง นะ มันแห้งขนาดนั้นน่ะ ตักบ่ได้ ผู้ตุ๊จกเนี่ย อยู่บ้านกะอัป บ่ดีบ่งาม ป้อแม่กะสอนกะบ่ได้ เลยเอามาฝากตี้ตุ๊เจ้า ป้อมันว่า ตุ๊ ฝากไว้กำเน่อ มันบ่ดีอย่างแม่มันนะ นี่นะ แม่มันกะมาแหม เอาแต๊ๆ เต๊อะตุ๊ มันขี้เหล้าอย่างป้อมัน อี ตุ๊จกอันป้อแม่มันกะบอก ป้อกะว่าแม่ แม่กะว่าป้อ ต่างคนกะต่างว่ากั๋น อยู่วัดอยู่วากะบ่ดี ลักข้าวเย็นตุ๊เจ้าไปตากขาย นะ วัดอยู่วากะตึงบ่ดี ตุ๊เจ้าสอนธรรมสอนอักขระ กอไก่ขอไข่ แต่ก่อนเปิ้นสอนกะขะคะกะงะ ผู้ตุ๊จกเนี่ย กะขะกับกะงะ เห็นบ่ มันว่านะ ตุ๊ลุงเกลียด ตุ๊ลุงโขด เอากระโถนน่ะ ป้อแม่มันไล่ไปอยู่ ตี้มันจะไล่นะ เพราะหยังญาติโยม มันขี้คร้าน เปิ้นว่า ผ่อฟังเปิ้นด่าหั้นกะ ไปบ้านใก้วัดกะฟังไว้เต๊อะ ด่าบ่ด่าบ่ฮู้ ศรัทธาแม่โป่งนะ ศรัทธาตี้อื่นเปิ้นด่า ได้ยินอยู่ คร้านตี้ลำเดียวกะไปอยู่วัดเนี่ย บ้านกะบ่ได้เจ้า ข้าวกะบ่ได้ซื้อ เห็นบ่ บ่ด่ากั๋นนะ คร้านอย่างตุ๊เจ้ากำแล้วโล เห็นบ่ สบายอย่างตุ๊ อยู่วัด เห็นบ่ เปิ้นว่านะ เฮาตึงจะคร้านทันทีทันใดเลยอะ วันวา เตี้ยงป๋ายเฮายังบ่ได้หลับเตี้ย ตุ๊เจ้าอันตุ๊ปี้บ่จุ เฮาสวด 2 ชั่วโมงป๋าย มาใส่เข้าวัตถุปายาสแถม นี่ก๋องนี่หอ เดี๋ยวจะแจก บึดแหลงพุ้นน่ะ จะแจกนะ มันตึงบ่สบายลูก ตุ๊เจ้า แม่นก่ะ เฮาตึงยอมฮับอย่างลูกผู้ชายเลยแหละ บ้านบ่ได้เจ้า ข้าวบ่ได้ซื้อ ไอ้กำกิ๋นนี่ก่ะ ปัดโธปัดทังเหียเต๊อะ ธนามันนี่นะ มันนักเบ้ย นักงาม ผักกาด ดูดี มานี่ท่านนายกเปิ้นมาเยียะแก๋งผักกาด เออ มีอยู่ ยอผักกาด แม่นน่ะ มีอยู่ มีคาบนึ่ง โครงก๋านหลวง เนี่ย ถ้าจะยอ นี่ปู้ นะ ลุกกับปลูกผักกาด ตุ๊เจ้ากิ๋นกับผักกาดเนาะ มีเรื่องเล่า ญาติโยมตังหลาย มีตุ๊เจ้าต๋นนึ่ง เปิ้นเป๋นคนกรุงเทพฯ เปิ้นมาเป๋นเจ้าอาวาสอยู่ตังปะนะ สันป่าตองเว้ย เอ้ย เต๊อะ ดอยตุ๊โกอยู่สันป่าตอง บ่มีใผได้ยินกำเตื้อ ดอยตุ๊โกนี่นะ บ่มีใผร่ำได้ยินกำเตื้อ ปู้นอยู่น้ำบ่อหลวงปู้นเน่อ สันป่าตองปู้น โฆษณาหื้อหน้อย อู้ น้อยเดี๋ยวเปิ้นจะบ่ได้ยิน ตุ๊เจ้าตั๋วนั้นน่ะ เปิ้นมาอยู่ใหม่ มันซ้ำหน้าแล้งจะเอี้ยะนี่ หน้าแล้งอี้ปลูกผักปลูกไม้มันคืนหรอ บ่าแลงหดน้ำ บ่าเจ๊าหดน้ำ ผักกาดมันตึงดีไป ดีงาม คืนดี คืนงาม วันนั้นอันฝนตก กรมอุตุเปิ้นว่าฝนจะตก 3 วัน 4 วัน นึกในใจ๋ สาธุ ตกมันยุบไปหมดเต๊อะ ปี้น้อง นะ ผักกาดเนี่ย โอ้โห ตุ๊เจ้าตั๋วนั้น อันนายกบ้านปู้น เปิ้นไปวัดจ้า วันนั้นน่ะ ตุ๊เจ้าตั๋วนี้มันตึงอู้ไอ้ห่า ไอ้ห่าเนาะ ไป ตุ๊เจ้านี่เปิ้นฮ้องตุ๊เจ้าไอ้ห่าหรอก ตุ๊เจ้าสวก ตุ๊เจ้าภาคกลางเนี่ย อยู่ตางภาคกลางสวก ภาคเหนือเฮาก็พอกั๋น กำเป็งกำ สาธุ สาธุ พุทโธ พุทโธ เจ้าภาคกลางมา นายกไปวัดขวาย วันนั้นนะ เฮ้ย นายก ยกไอ้ห่า มาวัดสายวะ อีหลอ โต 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 ธัมโม สังโฆ นายกเป๋นนายกมาบ่ฮู้สักกี่ปี๋ บ่เกยใผว่าไอ้ห่าเข้าใส่กำเตื้อ ประชุมจาวบ้านกั๋นกำเนี่ย ญาติโยม ประชุมศรัทธาจาวบ้าน จะไล่ตุ๊เจ้าตั๋วเนี่ย ตุ๊เจ้าไอ้ห่าตั๋วเนี่ย นะ ตุ๊เจ้าไอ้ห่าตั๋วเนี่ย ไล่ออกบ้านออกวัดออกวาไปเหีย อู้ บ่ดีไป บ่ดีเหง้า แล้วก็ไอ้ห่า ไอ้ห่า ไปประชุมจาวบ้าน ศรัทธาตังหลาย ใผจะไล่ตุ๊เจ้าตั๋วนี้พ่อง นี่หรอ อู้มาเลยอะ อู้ข่มกั๋นอะ ใผจะไล่ตุ๊เจ้าตั๋วนี้ มันตึงมา นี่เนาะ เอาบ่ใค่เอา นี่หรอ ใผจะไล่ ยกมือ มีใผไล่สักคน มายกมือ ดูตุ๊เจ้า กั๋ววัด มีตุ๊เจ้าอยู่ มีก้าพระน้อย นะ นายก ป้อนายกเนี่ย โอ้ ใผบ่ไล่ตุ๊เจ้าตั๋วนี้สักคน โอ้ ยากจะได้ เลยใจ๊วิธีตี้แนบเนียนตี้สุด ญาติโยม ศรัทธาจาวบ้านเฮา ใผฮักตุ๊เจ้าตั๋วนี้นะ แก๋งผักกาดไปส่งเต๊อะ เปิ้นตึงมาก อยู่ภาคกลางมันแปง มันบ่ได้กิ๋น แก๋งผักกาดไปส่งเต๊อะ จ้อพ่อง ต้มพ่อง เนี่ยไปเต๊อะ ตึงกิ๋น ตุ๊เจ้าตั๋วนี้มักแก๋งผักกาด โต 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 ธัมโม สังโฆ เฮ็ดเต๊อะ แก๋งผักกาด บ้านมีเต้าใด บ้านมี 100 หลังคา วันนี้ซัดไป 50 ถ้วย แก๋งผักกาด วันพูก 50 ถ้วย ตึงเจ๊าตึงเพล กิ๋นกับแก๋งผักกาด เนาะ ตุ๊เจ้าโกรธกะ ญาติโยมตังหลาย ตุ๊เจ้าโกรธ กิ๋นแก๋งผักกาด เนี่ย ฟังไว้เน่อ วันพูกจะไปมีนะ แก๋งผักกาดนะ ตุ๊เจ้าโกรธ ปากั๋นพระน้อยตั้งม็อบ ตั้งม็อบอันนี้แก๋งผักกาดเนี่ย ปากั๋นตั้งม็อบหน้าวัด ผ่อลุ อุ้ยนั่น เปิ้นจะเอาหยังมาส่ง อุ้ยนี่ อุ้ยนะ เขาก๋ำปิ่นโตเข้ามานะ ญาติโยมตังหลาย ก๋ำปิ่นโตเข้ามาส่ง ส่งสะเข้าตุ๊เจ้า หยุดสต๊อป อุ้ย ยาย หยุดสต๊อปเดี๋ยวนี้ อีหลอ ตุ๊เจ้าสั่ง เอาหยังมาส่ง วันนี้ อุ้ยนั่นหันท่าละ ปะโธ่ ตึงพระน้อย ตึงตุ๊เจ้า พระน้อยก๋ำไม้ค้อนตุ๊เจ้าขู่เหีย เนี่ยจะได้ อุ้ย นั้นบ่จ้างเยียะจะใดกะ ลวกโลด คนเฒ่าแต่ก่อนต้องลวก นะ เปิ้นว่า ปูตุ๊ ของลำ ของลำ ปูเขียวหางดอก เห็นบ่ ปูเขียวหางดอก ตุ๊เจ้านั่น มาอยู่บ้านเฮาก็ได้ยินเปิ้นว่านะ ปูเขียวหางดอก ปูเขียวหางดอก เฮ้ย หลีก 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 ไก่เว้ย ไก่เว้ย เห็นบ่ บ่แก๋งใส่หยวก กะแก๋งใส่บ่ฟัก โน่นนี่นะ หลีก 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 ไป ผ่าน เห็นบ่ เอาแก๋งอยู่ เอาแก๋งอัน ปูเขียวหางดอกไปส่ง เอาไป ไป ยาย เอาไปไว้ในตู้ เห็นบ่ ไปละ สลายม็อบ พระน้อยสลายม็อบ ตุ๊เจ้าสั่งพระน้อยสลายม็อบ ตุ๊จะจดคนเดียว แก๋งปูเขียวหางดอก ใส่หยวกบ้านแม่โป่ง เห็นบ่ จดคนเดียวไปเปิดปอปัตโต ธัมโม สังโฆ เห็นบ่ โตโตโต โอ้ย เหียตี้นึ่ง แผงผักกาดเหียตี้ติดหัวปุ้น เนี่ย สบายอย่างตุ๊ นะญาติโยม ตึงยอมฮับแต๊ บ้านบ่ได้เจ้า ข้าวบ่ได้ซื้อกำกิ๋นเนี่ย สุดยอด อุ้ย นั่นคนนึ่งก่อนจะมาเนี่ย อันนี้เรื่องแต๊เน่อ อู้แต๊ ไปจ้วยงาน ก่อนจะมานี่นะ ก่อนจะมาปฏิบัติธรรมเนี่ย ไปจ้วยงาน ไปจ้วยงานวัดนึ่งในน้ำบ่อหลวงหั้นนะ เปิ้นเอากิ๋นมาส่ง อี่ปี้นั่น เปิ้นเอากำกิ๋นมาส่ง ถาม อุ้ย นั่นก็ถาม อี่หล้า เอาหยังมาส่งตุ๊ โอ้ ต้มผักกาด ผักกาดเหมาะ ต๋ายละตุ๊ กูกิ๋นกับผักกาด เห็นบ่ แม่อุ้ย เอาหยังมาส่ง น้ำพริกน้ำผัก มันก็ตึงบ่ต่างกั๋นเนาะ ปริมาณมันลดลง แต่รสชาติมันเข้มข้นขึ้น สุดยอด เนี่ย สบายอย่างตุ๊ นะ ญาติโยมตังหลาย ป้อแม่ผู้ชูชกเนี่ย ก็เอาไปฝาก เอาไปฝากอยู่ตุ๊เจ้า ตุ๊เจ้าสอนหยังก็บ่ฮู้เรื่อง อย่างว่าเนาะ เปิ้นว่ากะ คะ กะ คะ งะ มันก็กะ กะ คะ กับ คะ งะ เห็นบ่ ตุ๊ลุงเกลียด ตุ๊ลุงโหด เอากระโถนขว้างติดผู้ชูชก ไห้เมียบ้าน ติดผู้ชูชก ไห้เมียบ้าน ป้อมันหันเข้าใส่ ต๋ายละลูกกู เลือดย้อยไป 100 ซีซีปุ้น คำนวณพร้อม เสร็จสับ คำนวณเสร็จสับ มีตึงแดง ตึงเขียว ตึงเหลือง อยู่ในหั้นหมดอะ ไอ้แดงๆ น่ะมันก็เลือดกะ ไอ้เขียวๆ นั่นกะ มันบ่ใจ้ อ่องอ้อลูกกูเมีย อี่หล่อ แต่หยัง มันเป๋นแหมอย่างนึ่ง ถ้าเปิ้นว่าอู้กั๋นสองคน เปิ้นก็จะว่าขี้เต๊อะ นี่นะ แต่อู้คนหลายบ่อู้อะ ถ้าอู้สองคนว่าขี้เต๊อะ จ้างมันบ่ะ ลูกทบลูกป้อ จ้างมัน บ่อยู่แล้วว่ะ จงอยู่กับเขา อี่ป้อนี่นะ มีนา มีไฮ่ มีนา ปั้นข้างวัด ปั้นเก๊ามะขาม ปั้นปุ้น ปั้นหลอมปุ้น อี่ป้อเยียะ โอ้โห เยียะนักขนาด บ่ได้สักเม็ดป้อ แม่นเนาะ บ่ได้สักเม็ด ผู้ชูชก ผู้ชูชกไปอยู่บ้านก็บ่ดี กลับไปอยู่ตี้ไหนก็บ่ดี เยียะหยังก็บ่ดี เกิดมาแก่ เป๋นกาละกินีบ้าน กาละกินีเมือง บ้านเมืองแห้งแล้ง ป้อแม่อยู่ทนบ่ได้ ป้อก็ต๋ายละ ป้ออดบ่ได้ หัวใจ๋วายต๋ายละ แม่ก็มาหันอันตรอมใจ๋ต๋ายละ ผู้ชูชกแหมญาติโยมตังหลาย เนี่ย คนมันเกิดมากาละกินีบ้าน กาละกินีเมือง เพราะหยัง เพราะถ้าคนบ่ดีมันตึงบ่ดี คนดีมันตึงดีตั้งแต่ผ้าอ้อมปอก สุมาเต๊อะ คนจะวอกหัวงอกมันก็วอกอยู่ คนเฒ่าคนว่า อาตมาแต่บ่ได้ว่าเน่อ อู้หื้อฟัง เพราะว่าศรัทธาแม่โป่งเปิ้นบ่เกยได้ยิน หัววอกหัวงอกมันก็วอกอยู่ นี่นะ วอกบ่วอก ศรัทธาแม่โป่งก็สุดแล้วแต่เต๊อะ เน่อ จะได้เตสน์ธรรม จูจักกะ จูชก ตุ๊จก นี่นะ ว่าโดย 79 คาถา นะ ใผจะปู๋จาก็ปู๋จาเหีย อาตมาเกยเตสน์นี่นะ เปิ้นตึงเตียวไปเตียวมา เตียวไปเตียวมาเนาะ อาตมาก็โมโหเนี่ย มันเตียวปะกั๋นเตสน์ บัดนี้ โอ้ย เรียบร้อยดีขนาดน่ะ ตึงบ่ลุกสักคน เอาเน่อ จะได้เตสน์เตสนาแล้วเน่อ ครูบาอาจ๋ารย์ต้านเจ้าตังหลาย ญาติโยม นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กะตะตะ กะเล็งกะละเต โตนะเวทะ พรามณะ กามะวะเส โจ จะโก นะมะ พรามโณ เปกขาจริยายะ กะหะปะนะ สัตตัง ละเภโต เอกัสสะมิง พรามณะ โกเลทะเป ตัวโปนะทะนัง ปริเยสนัตถายะ โภคะโต เต เต ในเมื่อกัตติยะพระองค์ตังสี่ ป้อแม่ลูกปากั๋นเอาไปสู่ในแก้วโกเกตเลวงบทอดสาหะ อยู่สร้างสมณธรรมกระทำพรหมวิหารตังสี่อยู่ในตี้ใด ตะตะ ในกาละเมื่อนั้นยังมีพราหมณ์ผู้นึ่งจื้อว่าโจจกะพราหมณ์ อยู่บ้านจื้อว่าโตนะเวทะกาม อันมีในละวงของเขตเมืองกะลิงกะราช เดิมมาเต๋หัวเก่าเขาว่าปู่พราหมณ์เฒ่า มันเป๋นปี้ตุ๊เจ้า แต่บ่ใจ้ตุ๊เจ้าต๋นเตศน์ธรรมนี่นา ปู่พราหมณ์นี่นา ต๋ามออกในต๋ำราว่ามันมีขี้ปุ่มลาม ต้องมันไก๋นับได้ตึงสูงตึงใหญ่ว่าได้ 7 ศอก 3 คืบ ป๋ายแหม 6 วา 7 3 6 6 3 7 ตุ๊เจ้ามื้อนั้นบอกสองตั๋ว เฮาบอกสาม วันนี้จะสิ้นปี๋ละ ป้อมันนี่นา จื้อว่าปู่อายขี้ต๋า แม่มันนี่นา จื้อยะถาขี้เขียว ลังมีต๋ำนี้กะ ส่วนโจจกะพราหมณ์เตียนย่อมไปแสวงหาขอเข้าของแถมมาเล่าหอมกับของเก่า ได้ 100 กหาปณะ คือว่าเป๋นเงินปันตราหาตี้จักวาง ยังถงเงินถงคำบ่ได้ ก็เพราะว่าเฮือนมันนี่นา มีอยู่สี่เสา เอาไม้เป๋าหนมมาแป๋ง มันก็ค้อนเยาะแหย่ง เยาะอะยองอะแหย่ง เยาะแหย่ง เยาะอะยองอะแหย่ง แม่นว่ามาขึ้นแก๋งหางก็ไหว แม่นว่าแมวอายก็ฝืน นะ ผู้สูศก บ้านมีสี่เสาบ่อั้นนะ ไม้เป๋ามาแป๋ง แมวหมาขึ้นแก๋งหางก็ไหว แมวไอก็เฟือน ญาติโยมตังหลาย มันก็ไปขอ มันเป๋นคนขี้ขอหรอ มัน ความบ่มีเงินบ่มีทอง แต่มีดีอย่างเดียว ลูกสาวงาม จื้อว่านางอมิตาตา ใผมีลูกสาวงามก็ว่าเน่อ มันเอาไปฝาก มันว่าเดี๋ยวข้าจะกลับมาเน่อ ข้าไปขอตานก่อน อี่หลอ มันบอกเปื้อนมันนั่นน่ะ บอกว่าไปขอตานก่อนเต๊อะ เปื้อนข้า ข้าจะเดินต๋าเดินตางปั้นๆ น่ะเน่อ แม่โป่งดอยสะเก็ด จะไปขอเงินขอคำขอแก้วแหวนเงินคำมาใจ๊มาจ่ายแหม บั้นปลายชีวิตของข้า อี่หลอ มันก็ไปแต๊นี่ ไปจึงได้สักกี่มื้อกี่วันกี่ปี๋กี่เดือนกี่ยาม บ้านเนี่ย เมืองกะลิงกะลาด ก็แห้งแล้ง ฝนบ่ตก ฟ้าบ่ฮ้อง อะหยังก็มันดึงบ่ดีบ่งามอะ บ้านนั่นนะ ไปผ่อปู๋ก๋างนาก็แห้งต๋าย ไปผ่อป๋าในหนองน้ำก็ดิ้นแด่วแด่วแด่ว ไอ้พ่องจัดจะต๋ายก็ต๋าย ไอ้พ่องจัดจะดิ้นก็ดิ้น อยู่ตึงบ่เป๋นสุข ปู่พราหมณ์เปื้อนเดียวกั๋นตี้ปู่ชูชกเอาอันสตางค์ไปฝาก เอาเงินเอาคำไปฝาก เลยจกเอามาใจ๊มาจ่ายหมด บ่เหลือสักกหาปณะ สักบาทสักแถบ ตึงบ่เหลือ โอ้ ก็กึ๊ดว่าหยัง ก็กึ๊ดว่าปู่ชูชกเนี่ย ปู่ชูชกเนี่ย ชูชกเนี่ยมันต๋ายไปเมินนักแกละ ปุ้น ไปก๋ายอยู่ป่าเห้วแม่โป่งปู๊น ถ้าจะไปตางปู๊นนะ มันบอกว่าอั้นนะ นี่นา มันก็ไป อันปู๊นนะก็ใจ๊สตางค์มันเสี้ยงหมด บ่เหลือสักบาทสักแถบ มันกลับมานี่ ญาติโยมตังหลาย ปู่ตุ๊จกนี่นะ มันกลับเข้าบ้านเปื้อนเดียวกั๋น ปู่พราหมณ์ ปู่พราหมณ์เปื้อนเดียวกั๋น ปู่พราหมณ์ขี้ไล่เนี่ย กลับมา ปู่พราหมณ์ โอ้ ต๋ายละ เปื้อนข้ากลับมา ก็บ่ฮู้จะว่าจะเอาสตางค์ปู๊นไปใจ๊เสี้ยงหมด บ่เหลือสักบาทสักแถบ ปู่พราหมณ์จูชกก็ถามว่า เออ เสี่ยวข้าเหย สตางค์ข้าไปไหนหมดเนี่ยเสี้ยง จะโละมา มันก็ถามหาเงินหาทองมันนะ โอ้ เสี่ยวเปื้อนฮักเหย อะลา มันก็นี่ก่อนหรอก มันก็อันลำดับลำดาเหตุก๋ารณ์เนี่ยก่อน บ้านเมืองเฮาก็ตุ๊กข์อันอี้ มันก็ว่าไปนะ มันก็ว่าไป ศพก็ต๋ายหมั่น ผีค่ำบน คนค่ำลุ่ม ตุ๊เจ้าค่ำตังก๋าง เดี๋ยวก็เข้ากรรม เดี๋ยวก็เตศน์ธรรม เดี๋ยวก็สมโภชพระเจ้าอะ เสี้ยงเดียวนี่นะ เดี๋ยวอันตุ๊ปี้กัมปนาทมันก็ สาธุญาติโยม สาธุญาติโยมเมาะ เสี้ยงเมาะเนาะ จ๋ำเป๋นเนาะ มันอู้ดีนะ เดี๋ยวก็บิณฑบาตว่ะ เนี่ย เจ้าค่ำตังก๋าง ค่ำหัว ก็ว่ากั๋นไป เดี๋ยวก็ออกศพออกเวร แต่งงานบวชตุ๊เป๊กพระ มีหมดอะ สะปะสะเปด ได้ออกได้เสี้ยง ก็ว่าบอกเปื้อนไป บอกปู่ตุ๊จกไป บอกปู่ตุ๊จกมันตึงบ่เจีย โอ้ เงินคำข้าอุตส่าห์หิหามา เดินต้าเดินตาง อดข้าวอดน้ำ กว่าจะได้เงินได้คำหมู่เนี่ยมา บ่ใจ้เรื่องง่าย เสี่ยวนี่เอาของข้าไปใจ๊ ข้าก็บอกว่าข้าตึงจะกลับมา ข้าตึงจะกลับมา ข้าตึงบอกละ เอาของข้าไปใจ๊เสี้ยงหมด ปู่พราหมณ์ก็ตึงใจ๋บ่ดีละ สตางค์ก็บ่มี ต๋ายละ ปู่ตุ๊จกเนี่ย หล่อก็บ่หล่อ หันลูกสาวของเปื้อนงาม ใค่ได้ เกิดกามตัณหา อ่ะ เสี่ยวปู่ขี้ไล่ ปู่พราหมณ์ขี้ไล่ บ่ฮู้จะเยียะอย่างใด ก็เลยว่า ข้าก็บ่มีหยังอะ หมดเนื้อหมดตั๋ว พอข้าผ้าใส่ ผ้าตี้ข้าใส่นี่ก็ปุดก็ขาดเสี่ยวเหย บ้านเฮาก็ตึงตุ๊กข์ตึงยาก ตึงบ่หั่งบ่มีแต๊เน่อ ข้านี่บ่ฮู้จะเอาหยังใส่ ข้ามีสมบัติชิ้นเดียวอันเดียวหมดเอี้ย แม่พราหมณีว่าจะใด อีหล่อ กูกับเมีย มีเนี่ย มีลูกสาวคน เอาไปใส่ป้อชูชก ข้าบ่มีหยังอะ หมดเนื้อหมดตั๋ว มีลูกสาวคนเดียว ข้าตึงฮักเต้าเสมอใจ๋ของข้าเนาะ มันตึงมีหยังจะเต้า จะเทียบมาเต้าใจ๋ข้าหำละ เหมือนอย่างแก้วต๋าดวงใจ๋ของข้า อีหล่อ ก็บอก เออ ปู่ชูชก โดยเกิดโดยกามตัณหา ใค่ได้สาวหนุ่มสาวน้อย บ่ใจ้เป๋นแม่ฮ้างเตื้อ อย่างอันเปิ้นอาราธนาธรรมว่า อันนางมิตตา บ่ใจ้เป๋นแม่ฮ้างเตื้อ เป๋นสาวหนุ่มสาวน้อย อายุ 15 16 เอ้อๆ อยู่หล่อ นะ ใค่ได้ ก็เลย อ้อ ข้าจะเอาเนี่ย นางอมิตตาเนี่ย เอาไป อีหล่อ ไปอู้กับนางอมิตตา ป้อแม่ แม่พราหมณีกับป้อพราหมณ์เสี่ยวปู่ชูชก ก็ไปอู้กับลูกสาว ว่าลูกเอ๋ย ไปอยู่กับชูชกเต๊อะ อี่ป้ออี่แม่บ่มีหยังจะใซ้เปิ้นนะ นะ ถ้าจะเสี้ยงละ เสี้ยงหมด เอาคำ เอาเงิน เอาคำเปิ้นมาใจ๊เป๋นร้อยกหาปณะ ก็มีลูกสาวคนเดียวเนี่ย ลูกสาวก็ได้เป๋นคนดีหรอก นางอมิตตานี่เป๋นคนดีญาติโยม เป๋นคนดี เป๋นคนผิวพรรณวรรณะดี แต่ว่าก็นิสัยจิตใจ๋ ใจ๋คอดี จะตอบแทนบุญคุณอี่ป้ออี่แม่ อีดูอี่ป้ออี่แม่ ใค่ตอบแทนบุญคุณ อ่ะ ตกลงป้ออี่แม่ ข้าเจ้าเนี่ยจะไปอยู่กับป้อพราหมณ์ชูชก พราหมณ์ชูชกก็ไปบอก ใค่ได้อะหยัง อีหล้า แก้วแหวนเงินคำ ป้อมีหมดอะ เสื้อผ้าต่อน ผ้าผ่อนต่อนสบาย ใค่ได้อะหยัง แหวนธรรมรงค์ แหวนใส่นิ้วนางนิ้วก้อย เสื้อผ้า มีหมดอะ มันก็ว่าบอกแม่อัน นางอมิตตาไป นางมิตตตา เออ อั้นก็ดีละ ป้อพราหมณ์ ข้าเนี่ย จะไปอยู่กับป้อพราหมณ์เน่อ นี่หรอก จะไปอยู่ ถ้าจะไปอยู่เนี่ย ขอแต่งงานก่อนเน่อ อุตุจกก็ต้องจ๋ำเป๋นไปแต่งงาน จะต้องแต่งงานแล้วนะ ญาติโยม อุตุจกนี่แต่งงานเน่อ แต่งงานกับนางอมิตตตานี่นะ แต่งงาน เปิ้นก็เอาเข้าเอาครัวหมู่พราหมณ์ ตระกูลพราหมณ์หรอก ตระกูลพราหมณ์ตี้ฮั่งตี้มีเสี่ยวอุตุจก ฮู้ว่าอุตุจกจะแต่งงาน ดาครอบดาครัวเอกอะนี่ มีอันตี้สืบชะต๋า อี่แม่นั่น อี่แม่นี่ก็ปากั๋นมาจ้วยกั๋น คือขึงฝ้ายกา แป๋งตั๊ก แป๋งจ่อน้อยตุงใจ๋กา แป๋งเตียน แป๋งหมาก แป๋งปูขันตั้งกา นี่นะ แป๋งพร้อมหมด จะแต่งงานอุตุจก เซาะหาอาจ๋ารย์มาสู่ขวัญแหมวะ นะ เซาะหาคนใดก็บ่ได้ คนใดก็บ่ได้ ไปตังวันตกวันออก กอกใต้หนเหนือ ไปตังสันป่าตองหางดง จอมตอง ไปตังเมืองเทิง ไปตังเวียงป่าเป้า ไปตังใดก็ตึงบ่ได้ ไปได้ปู่อาจ๋ารย์คนนึ่ง ปู่อาจ๋ารย์หนานตัน ตันแล้วก็ตันติ๊ก ไปตันเงา ตันติ๊กมาสู่ขวัญ นั่งอยู่นี่ก่ะ มีหมู่นี่ ปู่อาจ๋ารย์หนานตันมาสู่ขวัญ ปู่อาจ๋ารย์นี่ก็เสียงดี หมู่บางพ่องก็เอาของขวัญมาหื้ออุตุจก ยังบ่ได้สู่ขวัญเตื้อนะ บางพ่องได้น้ำเผิ้งน้ำอ้อย บางพ่องได้สุมาเต๊อะ ว่าก็ดี บ่ว่าก็บ่ดีเนาะ ว่าก็ไหนๆ มันตึงบ่ดีละ ตำแต๊ตำตะไปเต๊อะเนาะ ว่าไปเต๊อะ นะ เอาเหล้ามาหอม พ่องกั๋น บางพ่องเปียหยังบ่ได้ เปียหยังบ่ได้ ก็เอาตุงสามหางก็มาหอม นะ ตุงสามหางก็มาหอม ตุงสามหางพ่องต๋ายลอ นะ ตุงสามหางมาหอม พ่องเปียหยังบ่ได้ ก็เลยมาหอม ปู่หนานตันมาละ จะมาสู่ขวัญดาละ นี่ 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 ผ่อนี่ นี่ ตุ๊เจ้าวัดว่าสิงห์นี่ เปิ้นมาแป๋งดาไว้แล้วนะ นี่ เปิ้นเอามาสู่ขวัญอุตุจกนะนี่ อุตุจกกับนางอมิตตตาน่ะ งาม งามเจ้นล้ำ งามอย่างหน้าคน อย่างหน้าคนแป๋ง นะ ปุ้นนั่น ยืนอยู่ปุ้นน่ะ หลังปุ้น งาม ขันใบสีพอลอ มีตึงกี่ขานี่ หกขาก็ลอ นะ มันตึงเป๋น มันเป๋นวันดีวันงาม จะได้มาสู่ขวัญอุตุจก ปู่อาจ๋ารย์หนานตันก็ว่า ก็เริ่มละ อาจ๋ารย์ใจ๋โย อาจ๋ารย์ใจ๋โส อาจ๋ารย์ไหนและวันนี้ ก็เป๋นวันดี เป๋นวันสีใส บ่เศร้ามาวันเม็งก็หมดสาย วันต๋ายก็มามืดคือเลิก ขออัญเจิญ 32 คน ของปู่โจจักกะพราหมณ์กับเติงแม่นางอมิตตตา แม่นว่า 32 ขวัญของต้านตังสองมาพร้อมบัวละมวลแล้ว ขออัญเจิญขวัญหัวมาอยู่ตังก้น จงอัญเจิญขันก็ขวัญก้นไปอยู่ตังหัว ครูอาจ๋ารย์นี่แหละอัญเจิญขวัญไปบ่ค่อยอะ ว่าไปขวัญตี๋นมาอยู่ขวัญขา ขวัญขาไปอยู่ขวัญตี๋น ว่าไป ติดครับโอ้ย สู่ขวัญปู่สูชกเสร็จหมด เปิ้นก็เอาจั่งซอ บ่ซอละ ก็บ่ได้ บ่ซอละ ก็จะเอาจั่งซอมาเล่น จั่งซอปี่เมืองเจียงใหม่ สั่งจั่งซอสะล้อซอเถิงเมืองน่าน เมืองแป้ เจียงฮาย เอามาหมด เมืองพะเยา ปากั๋นมาซอมาว่ามาเล่นกั๋น บ่ซอละเน่อ ซอมันจะเหมิน อุตุจกนี่มันเหมิน หมายังบ่ได้มาเตื้อ หมา 32 ตั๋ว อยู่ไหนบ่ฮู้เดี๋ยวนี้ ตุ๊เจ้าหมู่นี่มาบ่ฮู้ เอาลูกวัดพระสิงห์มาพ่อง เอาลูกวัดต้นปิ๊นมาพ่อง เอาลูกตังแม่แตง ลูกตังเวียงเป้ามาพ่อง มานี่นะ หลายตั๋ว ตั๋วเน่อตั๋วนังอะ เนาะ ตึกไหนละบ่ฮู้ บ่าเดี่ยวนี้ เตศน์ไปเตศน์ไป อู้ไปอู้ไป ว่าแล้วมันติดลม มันถึงจะอู้ดีๆ อะ นะ เนี่ย ปู่ชูชกก็มาได้เมียหนุ่มเมียน้อย นะ ได้เมียหนุ่มเมียน้อย ได้นางอมิตตตามาเป๋นเมีย มาอยู่บ้านอยู่จอง ทีแรกบอกเปิ้นหาว่า ใผได้อะหยังก็บอกเต๊อะ แม่นางจะใผได้แหวนใส่ก้อย สร้อยใส่คอ ผ้าต่อนผ่อนสบาย ใผได้หยังก็มาเอาเต๊อะ นี่ลอ มาเถิงบ้าน มีก็หมอนจะไค หมอนขี้ไคไห้หาโอโม นะ หมอนขี้ไคไห้หาโอโม พอบ่าเดี่ยวนี้เปิ้นฮ้องหยัง ภาษาบ่าเดี่ยวนี้ หมอนติดแอร์ อี้ลอ เนาะ หมอนติดแอร์ นะ บ่มีก้า แม่โป่งเฮ้ย บ่ได้ยินเนาะ มันตึงมีนี่หมดอะ ตุ๊เจ้านี่ ตึงมาบ่ายหมดอะ อะหยังบ่ฮู้อะ บ่าแหลมแต้มแต๊ะนี่ ต้อง ตุ๊เจ้าเนี่ย มันตึงว่าไปโค้ยอะ ใผเตศน์หยังก็ใผว่าก็ว่าไปอะนะ นะ มีหมอนขี้ไคเหียแก่นนึ่ง บ้านก็สี่เสา หมาขึ้นแก่งหางก็ไหว แมวไอก็เฟือน นะ เอาไม้เป๊าหนุ่มมาแป๋ง บ้านปู่สุทกมีบ่เอี้ย ญาติโยมตังหลาย มันก็มาอยู่บ้านอยู่จอง ปากั๋นมาอยู่บ้านอยู่จอง ปู่ชูชกเนี่ย ก็มา ปาเมียมาอยู่ละ จากตี้แต่งงานกั๋นเรียบร้อยเสร็จหมด มาอยู่บ้านอยู่จอง นางอมิตตาเนี่ยมันตึงเป๋นคนดี อย่างว่าเนาะ คนมันจะดี คนมันจะดี มันตึงดีตั้งแต่ผ้าอ้อมปอก คนมันจะวอกหัวหงอก มันตึงวอกอยู่ ก็อย่างเปิ้นว่ากั๋นนั่นเนาะ ญาติโยม นางอมิตตาเนี่ยอยู่กับป้อกับแม่ก็ตึงดี มาอยู่กับผัวเนี่ย ก็ตึงดีแหม ซักผ้าซักผ่อนหื้อผัวหื้อปู่พราหมณ์ เสื้อผ้าสีขาวอันใดก๋ายเป๋นสีน้ำหนอหมดนะ ซักผ้าซักผ่อนหื้อผัว ดีขนาดอะ เอาผงซักผ้า เอาแฟบหยังไปซัก เผียวบ้านเผียวจอง อย่างดีเนี่ย อย่างดีหมด ปู่พราหมณ์ตี้อยู่บ้านเมืองกลิงกราช บ้านของปู่ตุ๊จกเนี่ย อิจฉา เมียเฮาเป๋นหยังมาเยียะอย่างอี้ อยู่กับเฮานี่ ปะโต ปู่วอกนี่ ปู่เฒ่านี่ คร้านต๋าย อี้ลอ ตึงว่าจ่มเปิ้นหมดอะ นะ เสียไปหันปู่พราหมณ์ เมียปู่พราหมณ์ชูชก นางอมิตตานี่หมั่น ไป เอาละ ปู่พราหมณ์ตังหลายเนี่ย เปื้อนของปู่ชูชก เซลล์ของปู่ชูชกเนี่ย ตี้อยู่ในหมู่บ้านพราหมณ์น่ะ ไปอู้ โอ้ เมียข้าเป๋นอะหยังจาใด ปอนางอมิตตามาอยู่บ่ได้กี่วัน ปอเปิ้นเยียะ ปอเปิ้นปฏิบัติผัวเปิ้นลอ ตึงดี ตึงงาม ตึงมีใผเหมือน นางอมิตตาเนี่ย เป๋นคนหมั่นแต๊ ไปตักน้ำตักต้าสูผ่อกะ ผ่อเปิ้นตักน้ำตักต้า อันนี้สูขี้คร้านต๋ายอยู่บ้าน บอกหื้อไปปลูกหอมก็บ่ไป โอ้นะ ใส่กั๋นเตศน์หื้อตุ๊เจ้าปู๊น อี้ลอ ก็ว่ากั๋นไป ปู่พราหมณ์นั่นนะ ปลูกหอมก็บ่ไป ก็มันก็ด่าเมียมัน เมียมันเนี่ย ต๋อนตี้ไปตักน้ำตักต้าตี้วังต้าวังตาล ตี้ต้าน้ำ กับหันเมียปู่ชูชกนางอมิตตาไป เมียปู่พราหมณ์นั่นก็ปากั๋นไปเกิดด่าเปิ้นกะ ด่าว่าอย่างอั้นอย่างอี้ ด่าเปิ้นว่าเปิ้นสะปะสะเปด อี่ห่านี่บ่ดี อันอี้มึงมาอยู่บ่กี่วันทำเป๋นหมั่นเป๋นดี เดี๋ยวมึงก็ขี้คร้านอย่างกูเนี่ย อี้ลอ แล้วก็ว่าไปด่าไปนะ ว่าไปด่าไป แม่นะ แม่เนี่ย นางอมิตตาเนี่ย ญาติโยมตังหลาย กลับมาไห้ โอ้ ต๋ายละ ปู่ตุ๊จกหัน ปู่ชูชกหัน เมียข้าเป๋นอะหยัง แม่นางบ่ลางอยากกิ๋นข้าวแหก้า แม่นางบ่ลางโดนเผิ้งโดนมิ่นเตียตันเดียดก้า แม่นางเป๋นอะหยัง ลองอู้หื้ออันข้าฟังกำลอ อู้หื้อข้าผ่อกำลอ อี้ลอ ปู่ตุ๊จกนี่นะ มันก็บอกหื้ออันเมียมันเล่าหื้อฟัง เล่าหื้อ เล่าเรื่องเล่าราวเล่าอะหยังหมู่เนี่ยหื้อฟังกำลอ ว่ามันเป๋นจาใด เมียมันก็เล่าตั้งแต่เก๊าเถิงป๋าย ว่า เออ ข้าเนี่ย ไปโดนด่า โดนเมียปู่พราหมณ์ตังหลายนะด่า ว่าข้าเนี่ยหมั่นจ๋นเกินไป ข้ามาอยู่บ้านอยู่จองเนี่ย เปิ้นมาอิจฉาข้า ด่าข้า หาว่าข้าหมั่น หมู่เมียเขาอะโดนด่า เขา เมียปู่พราหมณ์นั่นก็มาด่าข้าแหม อี้ลอ นี่นะ ปู่พราหมณ์นี่ก็ เออ ตั้งแต่นี้ไป แม่นางอมิตตาบ่ต้องเยียะหยังเน่อ แม่นางอยู่บ้านเนี่ย บ่ต้องไปตักน้ำตักต้า บ่ต้องไปโซะหลัวละ เดี๋ยวอี่ปี้เนี่ย ก็อ้ายเนี่ยจะไปโซะหลัว จะไปตักน้ำตักต้า หื้อแม่นางมาใจ๊เอาเน่อ นางอมิตตาได้ยินอย่างอี้ นางอมิตตาว่า โอ้ บ่ได้แหละปี้เหย น้องอยู่ตึงบ่ได้ น้องเป๋นเมีย จะมาอยู่อย่างเอี้ย มันตึงบ่ได้ ผัวจะมาซักผ้าซักผ่อนหื้อ ผัวจะมาตักน้ำตักต้า ผัวจะมาเยียะอั้นเยียะอี้เยียะแตนเมียนี่ มันเป๋นไปบ่ได้ ปี้เหย ข้าได้ยินว่าพระเวสสันดรน่ะ เปิ้นเป๋นคนตี้บริจาคตานนัก ปี้ลองไปผ่อลอ ข้าได้ยินปู๊นน่ะ บ้านอี่ป้ออี่แม่เปิ้นว่ากั๋นมา เมื่อก่อนข้าจะมาเนี่ย อี่ลอ ก็เป่าปู่ชูชก เป่าปู่ชูชกไปเอา อู้ปู่ชูชกไปขอกั๋นหาชาลีนี่นะ เป่าปู่ชูชก อู้ปู่ชูชกไปขอ ปู่ชูชกว่า โอ้ แม่นางเหย ข้าเนี่ยมันเฒ่า ข้าเนี่ยมันแก่ ข้าเนี่ยไปคงจะบ่ได้กะหา แม่ปู่ชูชกเนี่ย ก็บ่ฮู้จะว่าอย่างใด บ่ฮู้จะเยียะอย่างใด ก็บอกอัน บอกแม่นางอมิตตาไปว่า โกเปเนตก็เฒ่าแต๊ ก็ตะก็เฒ่าว่าเฒ่าได้เฒ่า เขขันเฒ่าอยู่บ้านเฒ่า บ่ฮู้ศาสตร์และฮู้ศิลป์ เหตุว่าบ่ได้เฮียนมา เมื่อยังหนุ่มยังน้อย ต๋ำราเจ ต๋ำราเส้นเจ๊ก กูปี้ก็บ่ได้เฮียนหล่อเล็ก เป๋นธรรมจาติ กูปี้ก็บ่ได้เฮียน หุงยาต้มมัด หุงยาหาง กูปี้ก็บ่ได้เฮียน เจิงก๋างเกียนและฟ้อน ดาบหกเต้นนะ ตบมาฝ่ามาผาบ โยนฟันอันนึ่งละ คุยตังเป่าปั๊ม เต้านอนหงาย คะคุยคะขาย ลุกได้แขนไปไปสันหลัง ปี้จับมาดังหื้อเลือดออก กูปี้ก็บ่ได้เฮียน กระตำมาก๋านเปียนเป๋นหมอยาไปแสวงหา ผู้ใดกูปี้ก็บ่ได้เฮียน บ่ได้ฮู้กระตำ นาดีหว่านกา กูปี้ก็บ่ได้เฮียน เยียะก๋านปลูกหอมอย่างศรัทธาแม่โป่ง กูปี้ก็บ่ได้เฮียนมา นี่นะ ก๋านไปก๊าไปขาย กูปี้ก็บ่ได้เฮียน มนตราต๋ามเตียน กูปี้ก็บ่ได้เฮียนมา มันบ่ไปเฮียนดอยตุ๊โกโล ต๋ามเตียนนี่นะ มันไปเฮียน มันต้องไปเฮียนดอยตุ๊โกปู๊น มนตราต๋ามเตียนลงน้ำก็ซ้ำว่าแควนไก๋ มนต์ดำน้ำพัดเหล็กไฟก็บ่จ่าง เต้นคะย่างคะยกคะย่าง กูปี้ก็เจอก็เจ็บแอวเฮียน บ่ได้จื้อว่ามนต์หื้อหายตั๋วต่อหน้า อันนั้นจะจริงว่าคนแก่นกาจริงออกขอบฟ้าไปไก๋ กูปี้บ่ได้เป๋นสักอัน สุดแต่ใส่ของแล่น กูปี้ก็บ่จ่าง ใส่ของข้างอยู่ก็ซ้ำแควนไก๋ มนตราต๋ามไตใส่แม่ฮ้างหื้อมาหากู กูปี้ก็บ่ได้เฮียนมา มนต์เป่าไฟหื้อเหลือ กูปี้ได้ ก็ได้เจื้อมาแล้วก็บ่ร้ายสังดังเก่า มนต์ใส่สาวหนุ่มน้อย ฮักนั้นก็ยังเมสะน้อย กูปี้นี้ก็ต่ำเฒ่าดูได้ บ่ฮู้ศาสตร์ฮู้ศิลป์ ซ้ำเป๋นคนคะยศคะเหมาะ คะมองคองไว้นาล่อเต่าไฟ เยียะไปคุกคุกขากขาก ก๋านฝูงนี้หากมีสะน้อย กูปี้นี้ดอยปางเป่าเขียวปอเว้า บ่ฮู้ศาสตร์ฮู้ศิลป์ มนต์ดีวิเศษจักเป่าจ๊างถอดเอางา ปั๊มมาเกียวว่าถอดเอา ปั๊มงิ้วถอดเอากุบ อันนั้นก็จริงเปิงว่าคนนั้นกาออกนอกบ้านเตียวเมือง กูปี้นี้บ่แก่นยิงนาไม้ ก็บ่แม่นสักเม็ด จักตอกสะเก็ดก็ยิน เกิดยากจักยินสีนาฏ ก็กั๋ว กั๋วปี้นี่เป๋นคนลอดมอกสูงได้ 60 เซน ปู่ตุ๊จกเนี่ยสูงได้ 60 เซนอันน่ะ ฮะ มันต่ำต่ำ มันเป๋นปี้ตุ๊เจ้า ผ่อเอาเต๊อะ ตุ๊เจ้าได้หัวเน่อ นะ ญาติโยมตังหลาย มันเป๋นคนลอดมอก ย่างไก๋เตียวไก๋ก็บ่ได้ เปิ้นหื้อเฮียนนั่น เปิ้นหื้อเฮียนตบบ่าผาบ ตบบ่าผาบฟ้อนดาบ มันก็อ้างว่าเจ็บแอว เปิ้นหื้อเฮียนคาถา มันก็อ้างว่าเฮียนบ่ได้ มันจ๋ำบ่ได้ เปิ้นหื้อเขียนเตียน สีเตียน มันก็เยียะบ่ได้ เปิ้นหื้อเยียะอะหยัง มันก็ตึงเยียะบ่ได้ เยียะกำกิ๋น มันว่าเยียะได้อยู่ เยียะได้สักหน่อยเนี่ย นะ เต้าบ่ แต่ก็ว่าเต้าอันภริยาของอันต้านรองแม่โป่งเนี่ย ต้านรองเทศบาลเยียะกำกิ๋นลำ ยังว่าเนาะ ยังต้านโสนมันว่าเหลือกูคาบ นะ ญาติโยมตังหลาย ปู่ตุ๊จกเนี่ยมันเยียะได้สักหน่อย มันก็เยียะกำกิ๋น เยียะหยังได้สักหน่อยอยู่ เยียะได้เล็กๆ น้อยๆ เนี่ย เยียะหยังก็บ่จ้าง หาปลากิ๋น หากิ๋นปลาก็บ่จ้าง นะ จ่อมเบ็ดก็บ่ได้ เยียะหยังก็บ่ได้ จะไปเยียะอย่างใด บอกเมีย บอกเมียฮักตั๋วเก่า ว่าปี้ข้าเนี่ย ตั๋วข้าเนี่ย เยียะหยังตึงบ่ได้แต๊ นะ จะเยียะจะใดก็เยียะบ่ได้ แต่ว่าเมียขอโลด ใผจะมาใหญ่เต้าเมียมันก็ อ้อ แม่หลวงก็ได้ฮู้ดี ใผจะมาใหญ่เต้าเมีย เมียเนี่ยมันใหญ่สุดอะ ห้ามไปนะ ตึงไป อ้อ เมียใหญ่ เมียขอละ จ๋ำเป๋นน่ะ ปู่ตุ๊จก เมียหนุ่ม เมียน้อย นะ เมียหนุ่มเมียน้อยขอก็จ๋ำเป๋นตี้จะต้องโซะต้องหา ต้องฮิต้องหา ไปเขาวงกต นะ ไปหนตางอันจักไปสู่เขาวงกตคีรี นับได้ 60 โยชน์ ญาติโยมตังหลาย ไก๋บ่ไก๋ นับได้ 60 โยชน์ นี่นะ นับเป๋นวาก็ได้ 980,000 วาก่อนนะ 980,000 วา ไก๋บ่ไก๋ก็กึ๊ดวาคนเดียวเต๊อะ 980,000 นี่นะ บ่ว่าหื้อเน่อ มันตึงมี ปู่ตุ๊จกก็บอกว่ามันมีตึงแหดเสือ จ๊าง หมีหมา นะ มีหมด ราชสีห์ สัตว์ตี้ฮ้ายๆ ตั๋วฮ้ายตั๋วด้าน ตั๋วตี้มันจะมาขบกั๋นกาบตั๋วข้าเนาะ ปี้ข้า ตั๋วข้าก็จะต๋ายหากะ ต๋ายอย่างอั้นน่ะ นะ ปู่ตุ๊จกนี่ก็อ้างไปสะปะสะเปด เมียมันก็ว่า เออ ถ้าว่าอย่างอั้นเนี่ยก็คงไปเป๋นไปบ่ได้เนี่ย ข้าเนี่ยก็ตึงจะหนีละ นะ ปี้ก็จะเจ็บอกเจ็บใจ๋ต๋ายกำเนี่ย นะ หัวใจ๋วายต๋ายกำเนี่ยเหียนะ ก็ว่า บอกปู่พราหมณ์เฒ่าหัวหงอกแล้วมันก็จะหัวหงอกแหม เขี้ยวเว้าแล้วก็จะเขี้ยวเว้าแหม เจ็บหัวเข่าเจ็บหลังแล้วก็จะเจ็บแหม เพราะหยัง เพราะเจ็บอกเจ็บใจ๋ ถ้าเจ็บใจ๋แล้วญาติโยม ถ้าใจ๋คนเฮาบ่ดีนะ มันตึงบ่ดี มันเยียะหยังตึงบ่ดีนะ ปู่ตุ๊จกก็จ๋ำเป๋นยอม ยอมเมียตั๋วเก่า เปื้อจะไป เปื้อจะว่าอั้น เปื้อจะเอาใจ๋เมียตั๋วเก่า จะเดินต้าเดินตางไป ก่อนตี้จะเดินต้าเดินตางเนี่ย ปู่ตุ๊จกเนี่ย มันก็ห่วงของใจ๊ของอะหยัง มันก็หลายสิ่งหลายอย่าง ญาติโยมตังหลาย เอาใส่ถง เอาใส่ไต้ไป มันจะได้เดินต้าเดินตางไปนะ ตะมัตถัง ปะกาเสโต สัตถา อาหะ ตะโต โสภะโส พรามะเนยะโส วะโน โอ อาทิโก กามะลาเขนะ พรามะเน เอตะทะเวงสุ ภิกขะเว ดูราภิกขุตังหลาย ในกาละมาเมื่อนางอาเมตตาตาปนากล่าวคาถาดังอั้นนา เบื้องปัญโจทกะพราหมณ์ก็มีใจ๋วางเข้าอำนาจ แห่งบ่วงบาศกามราช เข้าฟันฟาดเปียดพราหมณ์ จักงากลับมาต๋ามอำนาจ จิ่งจากับนางน้อยนาฏเมียต๋น ว่าภันเต ดูรานางหนุ่มน้อยนาฏ จื้นจ้อยนักหนา จุ่มตกแต่งดาพร่ำพร้อม ยังโภชนะของกิ๋นนา ไขว่เหือเข้าเต็มไต้เต็มถง อันจักไปกิ๋นหนตางไปนา อันนึ่งนางจุ่มแต่งหา เขาว่าหนุ่มนึกงาตังจิ๊นป๋าและจิ๊นแห้ง ของกิ๋นแทงใส่ถง ตังเขาว่าสัตตุผงสัตตุก้อนน้ำเผิ้งจ๊อนและสัตตุย้อย กลับมาเก็บใส่จุอัน อันตังไม้สีฟันและน้ำเต้า ตังแอบเขาอันข้าฮัก เครื่องปู๋จาไฟและงองไม้ไฟจัก เอาไว้ข่าวเก่าขี้ขากกังหลัง นางก็มาดาดังมาไหว้บ่หลอสักสิ่ง นางก็เคาะหิ้งเคาะเซาะเอามา ตังเขานึกงาและถั่วและถั่วเขาก้อนอัวจิ๊นยำ ตังพริกเกลือต๋ำใส่ไว้พร้อมหอมปอมาผักไผ่แก๋ง บ่นาตังห้าขี้หนอนและถั่วเน่า ป๋าแห้งเก่าก็เอามาเบายาดินปากบาง ตังหนังจ๊างและเหล็กไฟ หัวจักไขและหัวขาแห้ง บอกน้ำหมากและหมากแข้ง หมากเขือ หมากจุก หมากจุก หมากเกี้ยง สับปะเสียงเตะใส่เต็มถง ตังจักจั่นแห้งต๋ำผง นางก็คงขวายหามาสับปะปะลาลูกไม้ หัวมันมีพร้อมมาพร่ำพร้อมตังหอมป้อมหอมเตียมสับปะ หอมของเขียมใส่ไว้นางนาฏไทยอมิตตตา ก็ผ่อนนาแสวงหายังส้มป่าและส้มกง ตังผักบุ้งผักจี่ผักกาดเก็บใส่ถง ตังขาไก่เคเอฟซี พิซซ่าฮัท 1150 ญาติโยม 1150 ซื้อมาใส่กัณฑ์เตศน์ ใส่ถงพราหมณ์ใหญ่เต้าปมขวาย นางคงขวายมาใส่เอาไว้แก่พราหมณ์ เอาไว้ไปกิ๋นหนตางก็วันนั้นแลนา อุจุจักกะพราหมณ์บอกเมียมันเอาใส่เน่อ ผักกาดก็เอาใส่นักๆ หอมสะท้าแบบโป่งใส่เอาใส่นักๆ เอาใส่นักๆ เอาใส่ข้าจะได้เอาไปกิ๋นหนต๋าหนตางนะ ขาไก่เคเอฟซีก็บอกเบอร์โทรไปแล้วนะ ญาติโยม พุทธเน่อ นะ ปู่ชูชกเนี่ยก็บอกเมียมันเอานั่นเอานี่ใส่ แต่เมียมันก็ฮู้ใจ๋ เอาแผวอันจักจั่นต๋ำผงแห้ง ป๋าห้า ตากย่างได้ 3 ปี๋เหลือกากระดูก ก็เอาใส่หื้อผัวไป งองไม้เก๋าหลัง เครื่องปู๋จาไฟ เพราะพราหมณ์บ่ต้องปู๋จาไฟหรอกนะ ก็เอาไป เอาตึงข้าวตึงป๋า เอาสัพพะหลายอย่าง เอาไปกิ๋นหนต๋าหนตาง อุจุจักกะพราหมณ์เดินต๋าเดินตางไปนะ ไปติ๊กๆ ไปจ๋นไปเกือบจะเถิงละนะ ไปเดินต๋าเดินตาง เจ็บหลังเจ็บแอวก็จ๋ำเป๋นจ่มไปอย่างอั้นน่ะ อุจุจักกะพราหมณ์ก็ยังว่าเป๋นคนหลอดหมอก เป๋นคนตั๋วน้อย กว่าจะไปเถิงก็หลายปี๋หลายเดือนหลายวันหลายยาม ญาติโยมตังหลาย ไปเถิงบ้านเถิงเมืองของ มันตึงไปไหน มันตึงซวยสลวดอะ ปู่ชูชกนี่นะ ไปเข้าไปบ้าน ไปเข้าไปบ้านไปเมืองของพระเวสสันดร ไปหัน โดนเอามาหินขว้าง เปิ้นว่าปู่พราหมณ์หมู่เนี้ย มาขอเอาอันจ้างของพระเวสสันดรไป ทำหื้อบ้านหื้อเมืองฝนบ่ตก ฟ้าบ่ฮ้อง นี่นะ เพราะปู่พราหมณ์ตั๋วเนี้ย โดนเอามาหินไล่ มาหินก็กำขว้าง เอาโดน อันคนนึ่งก็เอากำมาหินขว้าง บางพ่องได้สากครกก็สากครก บางพ่องได้อันหม้อก็เอาหม้อขว้าง เดินต๋าเดินตางไปติ๊กๆ จ๋นไปเถิง ไปเถิงปากตาง ปากถ้ำ ปากตางเข้าป่าวงกต เขาวงกต เขาวงกตนี่บ่ใจ้ว่าใผเข้าง่ายๆ นะ ญาติโยมตังหลาย ปู่ชูชกเดินต๋าเดินตางไปกว่าจะเถิง เป๋นคนตี้มีอุตสาหะขนาดนัก เนี่ย ธรรม คติธรรมข้อนี้หื้อญาติโยมเป๋นหยัง หื้อเป๋นคนตี้มีความอดทน อดสา อดทน อดกลั้น ต่อก๋านทำก๋านทำงาน เป๋นข้าราชก๋านก็อดทน อดกลั้นต่อกำด่า เ ป๋นเจ้าไฮ่เจ้านาเจ้าสวน อย่างเปิ้นปลูกหอม บ่าเดี่ยวนี้มัน 3 เดือนก็โลดจะได้เก็บ ก็อดเอา กว่าจะได้เก็บ กว่าจะได้ขาย อันเนี้ย ผู้ชูชกเนี่ย เดินต้าเดินตางไป 60 โยชน์นะ หลายจั๊ดหลายวาตี้บอกไปเมื่อตะกี้ เป๋นแสนแสนวาปู้นน่ะ มันไป ญาติโยมตังหลาย มีความอดทนอดกลั้น มีความมุ่งมานะ เพื่อจะไปขอกัณหาชาลี ลูกบ่าวลูกสาวของพระเวสสันตระ เวสสันดร อยู่ในป่าเขาวงกต บ่าเดี่ยวนี้มันเดินต้าเดินตางไปอยู่หน้าประตู๋ มันตึงมีตึงแยกซ้ายแยกขวา แยกหน้าแยกหลัง ป้อหลวงมาแล้วก็มานั่งตังหน้าเปิ้นเน่อ ว่าจะหวานสักกำฮู้ ว่าเจ้าภาพก็มา ว่าจะจบแล้วฮู้ เจ้าภาพก่ำลังมา เตสน์ต่อเนาะ เนี่ย ญาติโยม ผู้จูจักกะพราหมณ์เนี่ย ไปเถิงละ แต่บ่ฮู้ว่าจะเข้าไปตางใดนะ บ่ฮู้ว่าจะเข้าไปตังหน้าตังหลัง ตังใดเป๋นตังหน้าตังหลัง เพราะหยัง เพราะเขาวงกตคีรีเนี่ย ป่าเนี่ยเป๋นป่าตี้สลับซับซ้อน จะเข้าตังซ้ายก็กั๋วหลง จะเข้าไปตังขวาก็กั๋ววนมาตี้เก่า บ่ฮู้จะไปตังใด ก็เลยเดินต้าเดินตางไปนาหั้น ไปปะใส่หมา 32 ตั๋ว ญาติโยมตังหลาย เดี๋ยวจะว่าหื้อฟัง หมา 32 ตั๋ว จื้ออะหยังปะล่ำ ตั้งใจ๋ฟังเน่อญาติโยมตังหลาย ตุ๊เจ้านี่เปิ้นปากั๋นเอามานะ หมา 32 ตั๋วเนี่ย มันจะมาเป๋นอะหยัง มันจะเป๋นจื้ออะหยังอย่างใด จะว่าหื้อฟัง อาตมาก็บ่แหลมแต้มแต๊ะไปเยียะ เตสน์ยั้ง เตสน์ยั้ง อู้ไปเยียะนะ ถ้าเตสน์เนี่ย ก็จะ ถ้ากั๋นเนี่ย กั๋นปู่จูจกเนี่ย มันก็จะเตสน์ยั้ง เตสน์ยั้ง อู้ไปม่วนพ่อง บ่ม่วนพ่อง เพราะก็บ่เกยเตสน์สักเตื้อนะ ม่วนไปอย่างอั้น ม่วน ม่วนก็จะเป๋นม่วน ฟังมันจบเนาะ เจ้าภาพไปตี้ไหนมาก็ ไปประชุมเนาะ ป้อหลวงใหม่บ่ได้อยู่เต๊อะ โส โจติโก พราหมณียา พราหมโณ กามาเขเณนะ อาคาตัง ปะฏิเสวะเน วะละมิกะเขเณ ดังนี้เป๋นเก๊า พระเจ้าว่า ภิกขเว ดูราภิกขุตังหลาย พญาเวสสันดรอยู่หนใด พราหมณ์ปู่จูจักกะมันมีมือถือไม้เต๊า ก็เข้าไปหาใหญ่เป๋น ก็เข้าไปหา เข้าไปสู่ป่าใหญ่ละแดนดง ยามนั้นพราหมณ์เจตบุตรอันเป๋นนายรักษาประตู๋ป่าไม้มีหมาได้ 32 ตั๋ว อันหมา 32 ตั๋วนี่นะ มันจะมา วัดใผมีนัก มีนักบ่ฮู้เนาะ อันหมานี่นะ ญาติโยม ปู่พานนี่นะ ปู่พานเจตบุตรนี่มีหมา 32 ตั๋ว แต่บ้านเฮาเนี่ย โต้ ปากั๋นเอาไปป่อยวัดปู้น ไปหวันแค้นก็เอาไปบ่คืน ไปตั๋วเดียวแค้น ตั๋วปู้ยังแค้นนะ เอาตั๋วแม่ไปนี่กะ เกิดลูกเนาะ เกิดลูกเอาใส่กระสอบไปปุ๊กเว้ย ยิ่งหมาเมืองนี่เกิดกำ 12 ตั๋วปู้น เกิดหลาย จ๋ำไว้เน่อ จะไปป่อยวัดเน่อ หมานะ ขนาดปู่พานเนี่ย มันเป๋นพานมันยังฮักษาได้ตึง 32 ตั๋วเน่อ ญาติโยมตังหลาย มีหมาได้ 32 ตั๋ว หากเป๋นบริวารหมาตังหลาย ก็เอากั๋นมาวัดแวดล้อมเลยไล่ หอนเห่าเล่าเฒ่าเล่าเก่ากลัวต๋าย เปื้อหมาพานมีหลายเลี้ยงไว้ 32 ตั๋ว เลยไล่วกหน้าและวกหลัง ตั๋วนึ่งจื้อว่าปู่แก้วหางเก็ด มันติดวกหน้าเป๋นหมาแก่นกล้าเกยคบ ตั๋วนึ่งจื้อปู่ตับ ตั๋วนึ่งจื้อปู่ตูบ ตั๋วนึ่งจื้อปู่แดงหาบหาเก๋ณฑ์ ตั๋วนึ่งจื้อปู่ดำมอย หางปกกางไปทั่วป่า เสียงทั่วป่าละไว้เต ตั๋วนึ่งจื้อไอ้โอเลหางดอก ตั๋วนึ่งจื้อปู่ตอก มันสัก มันนาจั่งเซาะซอกในรอม หอนหันสัตว์มันมายอมไล่ ยอมมาไล่อันกั๋นนาเข้าใก้เป้าเปิบเอา ตั๋วนึ่งจื้อว่าดาวเสด็จนา แม่นนาหลงป่าได้ 7 วัน มันก็คืนมารอด ตั๋วนึ่งจื้อปู่หยวง หางกาดมาน โฮมจ๊างจอมรอย ตั๋วนึ่งจื้อปู่ต๋าหมอยหมาเก่า ตั๋วนึ่งจื้อมันจ๊างเห่าหาแลน ตั๋วนึ่งจื้อปู่แผงต๋ามน ปู่เก่าฮวกลุ่มลาม ตั๋วนึ่งจื้อปู่หางเงาะหางงอด เต้นนาพับจอดมักกะ ตั๋วนึ่งจื้อปู่ตำลาหมาใหญ่ เฒ่าแล้วไปรอยแรง ตั๋วนึ่งจื้อปู่แปงโอมเฮา ตั๋วนึ่งจื้อปู่เป่าใจ๋กัด ตั๋วนึ่งจื้อปู่พัดใจ๋ซอยคอนาง เป๋นหมารามร่างน้อย หันพราหมณ์เฒ่าถอยไหลวกวาย เข้าใก้เปิบเป้า เอาตั๋วนึ่งจื้อปู่ขอดหัวแหวน ตั๋วนึ่งจื้อปู่ต๋าแหลว แม่นเก่าเกี้ยมันย่อมไล่ติดนาไก่ มันย่อมไล่เนื้อติดไก่ มันหันอันใดย่อมคบย่อมกาบกั๋น กาบได้แล้วบ่ซัวบ่วาง เอามุยง้างก๋างจิ่งออก ตั๋วนึ่งจื้อปู่ทอกทับพวง หูหางมันถีกยับย่อยกั๋นนา เจ้ามันนาป่อย ก็แล่นไปไล่เนื้อแก่นตั๋วไก่ ตั๋วนึ่งจื้อว่าอีใจ๋ไว มันหันอันใดย่อมคบย่อมกาบ แล่นนาไก่กะกาบยามเดียว ตั๋วนึ่งจื้อว่า อ้ายสับมาเซว เซิงแล่นแก่นฮู้ร้อย ตั๋วนึ่งจื้อว่าอ้ายขาเหล็กตี๋นเต้า หากเป๋นหมาเฒ่าแต่เดิมมา เล็งมักขาคอยแม่นใจ๋ฮู้แก่นหนตาง หันลวกและยังสับปายแสก หบมากาบแบกตกดอย สวกไปสวกง่าว หมาตั๋วนี้นะ หันลวกตึงบ่ได้ ใผเป๋นลวกหวังเน่อ ลวกกับหยัง หมาตั๋วนี้สวกหบ ถ้ามันสะปายแสกเนี่ย เปิ้นฮ้องหยัง สะปายแสกเนาะ หบ มันหบตกดอย หบไหล่ตกดอยไป ตั๋วนึ่งจื้อว่าอีต๋าหมอยหม่นหมอ เป๋นหมาห่อแต่หลังมา ตั๋วนึ่งจื้อว่ามณีหางกาด หันหมู่ม่านและเม็ง ไล่ต๋ามเซ็งหลังหลาบ ไล่กั๋นกาบติ่งต๋าย หมาตั๋วนี้นา ตุ๊เจ้าวัดสารปีมันเอามาเน่อ ศรัทธาตังหลาย หมาแหมมาตั๋วนึ่งจื้อว่าอ้ายขาลายแข้งเท้า หากเป๋นหมาเฒ่าถอยลอยแรง เจ้าว่ามันนาแป๋งมัดนาไว้กับหัวคันได มันหันอันใดบ่ไหว้กั๋นกาบไหว้ กั๋นนากาบได้บ่วาง หมาตั๋วนี้นา ตุ๊เจ้ากำปนาดเอาลุกจากเวียงป่าเป้า มันนาตึงสวกตึงคบตึงกา หมาแหมตั๋วนี้นา เป๋นหมาอเนกประสงค์ หมาตั๋วนี้เป๋นหมาอเนกประสงค์ ฟังมาเน่อญาติโยม หมาตั๋วนี้นา แหมตั๋วนึ่ง อันนี้เอาลูกเวียงเถิงมา ลูกบ้าน หมาตั๋วนี้เป๋นหมาอเนกประสงค์ เกียมฟังมาเต๊อะ หมาเวียงเถิงมันตึงจะเยียะนะ ไปๆ อะ ตางภูชี้ฟ้านี่ บ้านอยู่ปู๊นอะ ตางผ่านโลก ตางผ่านภูชี้ฟ้า เพราะภูชี้ฟ้าเป๋นของเวียงเถิงนะ ถ้าใผไปแอ่วก็ไปผ่อเต๊อะหมาเยียะ หมาตั๋วนี้จื้อว่าอ้ายข้างยาย หมาเก่าเจ้ามันฮักเต้าเสมอใจ๋ มันได้ไปบ่เป่า ตี๋นมันย่ำอ่องเต้า ปากมันเห่าหาแลน ต๋ามันนาแหงนหาหางเผิ้งหางกะรอก หางมันนาซอกเข้าหูหนู หูมันฟังหาเจ้ามันเรียกว่า โอ้ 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 หมาตั๋วเนี้ย ญาติโยมตังหลาย หูมันก็ฟัง เจ้ามันฮ้อง โอ้ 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 ลุกตี้ไหนมา นะ มันตึงหมาหมดอะ ก็กึ๊ดผ่อ ญาติโยมต้านตังหลายลองกึ๊ดผ่อ ตี๋นมันน่ะ ย่ำอ่องเต้าอะ ต๋ามันแหงนหาหางเผิ้งหางกะรอกปู๊น นะ หางมันบ่ปอซุกเข้าหูหนูปู๊นโล แซ็บขนาดไหนหมาตั๋วนี้ มันตึงแซ็บนะ หมาเวียงเถิงนี่นะ บ่ใจ้ตุ๊เจ้านี่นะ มันหมาปู๊น ลูกเวียงเถิงหมา หมาตั๋วนี้ ตั๋วนึ่งจื้อว่าปู่ตับงู ปู่ตับ งูหมาหมอนตั๋วนึ่ง จื้อว่าหางเก็ด หันนาอันใดย่อมไล่ติดนาเลยไล่กั๋นนาหานไก่ย่อมกั๋นนาคาบเมื่อตั๋วต๋ายตั๋วนึ่ง จื้อว่าแสนตาวงไววาวา ตั๋วนึ่ง จื้อ โอ้ย 32 ตั๋ว ก็จะมาต๋ายหมาตั๋วสุดท้ายเนี่ย หมาตั๋วนี้จื้อว่าสายฟ้าฟาดธรณี หมู่หมา 32 ตั๋ว ก็มาละวงแวดล้อมหอนหอ หอนเห่าปูพามเฒ่า เนี่ย หมาตั๋วเนี้ย ญาติโยมตังหลาย หมา 32 ตั๋วเนี่ย มันบ่ก้องหันปู่พราหมณ์นะ ปู่พราหมณ์เฒ่าเตียวมา เจ้ามันหลับอยู่ พราหมณ์เจตบุตรหลับอยู่ปื้นห้าง หลับอยู่ปื้นห้างอยู่ หมาก็เห่าติ๊กติ๊ก มีหมาแม่มานตั๋วหั้นตั๋วนึ่ง ญาติโยมตังหลาย มานสูมาเต๊อะ ว่าก็ดี บ่ว่าก็บ่ดี นมมัน 12 เต้าเต๋มแพท ต๊องมันนี่ใหญ่นะ หมาตั๋วเนี้ย ตุ๊เจ้าต้นปีนเปิ้นเอามา เน่อ พระต้นปีนเปิ้นเอาลูกอันแม่เฮียมา หมาตั๋วนี้นะ ญาติโยมตังหลาย ลูกไก๋ มันมา มันหันปู่พราหมณ์ มันตึงบ่ผ่อหยังอะ เงื้อ หมาตั๋วนี้เงื้อ เอาหัวไปจ๋นใส่อันเก๊าไม้ ลูกพดออกมาสามตั๋ว ปู้สองแม่สองเลย ญาติโยมตังหลาย ก็เฮามันคนใจ๋กว้างเลยแม่ นับตึงแม่มันนั่นเนาะ ปู้สองแม่สอง เนี่ย ถ้าเหียนคณะครุศาสนา ส่งลูกส่งหลานไปเน่อ อี่ป้ออี่แม่ แต๊นะ เดี๋ยวจะใจ๋กว้างจะเฮาเนี่ย ถ้าส่งไปเน่อ ส่งไปเต๊อะ มจร คณะครุศาสตร์ มีอาจ๋ารย์ลุงทิพย์เป๋นเก๊า ไปเต๊อะ ไปหาเต๊อะ บ่อั้นก็ไปหาตุ๊เจ้าต๋นตี้เตศน์นี่ก็ได้ นะ ส่งไปเต๊อะ มันตึงจะใจ๋กว้าง เกิดมาสามตั๋ว ปู้สองแม่สอง บ่ละไว้นะ มันเงื้อ ขนาดหมายังเงื้อ เห่าปู่พราหมณ์ ปู่พราหมณ์ขึ้นไป บ่ฮู้จะเยียะอย่างใด ขึ้นเก๊าไม้ มือมันเนี่ย มือมัน มือนึ่งก๋ำไม้เต้า มือนึ่งเปียเก๊าไม้ ไปเก๊านั่น ยังเก๊านั่น โตนเก๊าเป้า สดเก๊างิ้ว โตนเก๊างิ้ว สดเก๊าฮวก โตนเก๊าฮวก สดเก๊าบ่าจิก โตนเก๊าบ่าจิก สดเก๊าอันไม้สัก ปู่พราหมณ์เนี่ย กิ่งแห้งบ่ก๋ำ ไปก๋ำใส่กิ่งต๋าย ปู่พราหมณ์ตกใส่ ตกลงน้ำดังสั่ว ไม้น่ะตกใส่ป่าคาดังจุ๋มนะ ญาติโยมตังหลาย ไม้น่ะก็ฮ้องหาปู่พราหมณ์เยิก เยิก เยิก ไม้น่ะฮ้องหาปู่พราหมณ์เยิก เยิก เยิกเนี่ย ปู่พราหมณ์ก็ตกเข้าป่า คนเฮาเนี่ย ญาติโยมตังหลาย ถ้ามันจะกั้ง มันตึงกั้ง ปู่พราหมณ์ขึ้นจากน้ำมา วิ่งขึ้นเก๊าไม้แหม นะ นะ ปู่พราหมณ์เนี่ย ขึ้นเก๊าไม้แหม ขึ้นไป คนมันกั้ง มันตึงกั้งนะ อี่ป้ออี่แม่เฮ้ย มาเปิ้งอ้ายจิมเต๊อะ ถ้าตี้จะหื้ออ้ายเปิ้ง เพราะว่า ก็ยังปู่เปิ้นเล่นไพ่เล่นไฮโลกั๋นนั่นกะ มีเตื้อนึ่งหั้น อันเจ้ามือ หมู่เจ้ามือ หมู่สุมาเต๊อะเนาะ เจ้ามือเปิ้นเล่นกั๋น เล่นไพ่เล่นไฮโลกั๋นเนี่ย ญาติโยม ตำรวจมาปะเข้าใส่ ไอ้หมู่นึ่งก็หนี ไอ้หมู่นึ่งก็หนีอะกะ มีลุงนั่นน่ะ มันเฒ่าเป๋นเจ้ามือหรอก นะ วิ่งไปบ้านใผบ่ฮู้ เกิบก็บ่ถอด เอาหัวซุกเข้าตี้นอน ปกผ้าห่มเหีย ฮ้อนก็ฮ้อน ตำรวจมาถาม อี่ป้อ อี่ป้อเป๋นหยังอี่หลอ ตกเข้าป่าเนี่ย คนมันกั้งนะ ญาติโยม เป๋นเจ้ามืออี่หลอ บอกตำรวจโดนจับไปเหียวะ เนี่ย ญาติโยม คนมันกั้ง มันตึงกั้ง ปู่โสศกก็เหมือนกั๋น บอกป้อบอกแม่ อี่ป้ออี่แม่มาเปิ้งอ้ายจิมเต๊อะ ถ้าตี้จะอันอี่ป้ออี่แม่ อันอ้ายขอเปิ้ง มันก็บ่ว่า อันเนี้ย คนมันตกเข้าป่า คนมันกั้ง คนเฮาคนมันกั้ง พี่น้อง ญาติโยมตังหลาย ปู่ตุ๊จกนี่นะ มันก็มา โอ้ มันก็ได้กั้งได้จัดเมินอะ หลายเรื่องหลายราวจ๋ำบ่ได้ มันออกในบาลีปู้นนะ ญาติโยมตังหลาย มันบ่มีสรณะตี้จั้งตี้เปิ้ง เปิ้นว่า นัตถิเน นัตถิเม สรณัง อัญญัง หรอก บ่ใจ้มหาก็แปลบาลี บ่มีสรณะ นะ สรณะเนี่ยแปลว่าเป๋นตี้จั้งตี้เปิ้ง นะ ญาติโยมตังหลาย ปู่ชูชกเนี่ย ปู่ผานเจตบุตร ปู่ชูชกอยู่บนเก๊าไม้ปู้น ปู่ผานเจตบุตรก็ว่า เอ๊ะ วันนี้ถ้าหมาตั๋วนี้เห่า ข้าก็จะฮู้เรื่องว่ามันเห่าเรื่องอะหยัง ถ้าหมาตั๋วนี้เห่า ข้าจะฮู้ว่ามันเห่าเรื่องอะหยัง มันเห่าเรื่อง มันเห่าใผ มันเห่าสัตว์ตั๋วใด สิงสาราสัตว์ตั๋วใด ปู่ผานเจตบุตรเนี่ย วันนี้หมาเห่าสูนอะสูนอานบ่ฮู้เรื่อง มันไปเห่าอะหยังจะได้สะดุ้งตื่นโลด หลับอยู่ปื้นห้าง หลับอยู่ปื้นห้างสะดุ้งตื่นขึ้นมา มันไปเห่าอะหยังจะได้ ไปผ่อลอ ไปหมอบอยู่ปื้นอันป่าขาหั้น หันปู่ชูชก หันชูชก หันว่ามันเป๋นอะหยัง ผ่อไปตัง ผ่อตังบน ก็ว่าลิง ก็ว่าบ่ใจ้ ก็ซ้ำมีลิง ก็ซ้ำว่าใส่เสื้อใส่ผ้า ก็ว่าผี ก็ว่ามันมาหยังบ่หวัน มาลักมาลักกิ๋นหมาข้าก้า ก็ว่าแมงนั่นแมงนี่ก็บ่ใจ้ เต้าไปหัน นะ เต้าไปปะใส่เสื้อใส่ผ้า เต้าไปปะใส่ของกิ๋นของหยังปู่ผาน นะ เต้าไปปะใส่ของสะปะหลายสิ่งหลายอย่าง ของหลายอย่างนี่นะ ญาติโยมตังหลาย มันมีอยู่ในธรรมเนี่ย จะว่าหื้อฟัง ปู่ผานเฒ่าก็นั่งอยู่ง่าเก๊าไม้ มันก็เซาะหาถงอันใดก็บ่ได้ ผานก็ฮ้องหาออกปากว่า ว้าย ว้าย กูมีละ ถงสะปายกูก็ขาด กระดาษหล่อลายรองกูก็หายไป หมอนอันกูจักเอาไว้หนุนหัวกูก็หายไป มีดด้ำน้อยจักเอาไว้ปาดเล็บตี๋นเล็บมือกูก็หายไป หมากกำและองค์ไก่กูก็หายไป ปอกไข่อันกูจักเอาไว้ตาหน้าแข้งกูก็เสียไป เก๊าว่าเก๊าไม้ไผ่ มาเก๊าไม้ไผ่ไล่แมงวันกูก็หายไป งองไม้ไผ่อันกูจักเอาไว้เกาหลังกูก็เสียไป หอยสังข์อันกูจักเอาไว้เกาขี้กากกูก็หายไป โอยหนอ มันก็จ่ม มันก็ไห้ ก็หาครัวกูปูนกว่า ครัวกูปูนปางนี้หนอ เสียตังหวี อันกูจักเอาไว้หวีเกศเกลา ตังไม้ ตังไต้เข้าและบอกเข็ม เสียตังกุ๊กต๋า บังเกิ่งยังข้างเกิ่งเดียว อันนึ่งกูจักเอาไว้เกิ่งแดดกูก็หายไป หัวจักไขและน้ำตาลหวาน อันนาเขียวขนกูก็เสียไป เสียตังปากน้อย ปากน้อยน้อยควักขี้เอาไว้ควักขี้หูกูก็เสียไป ต้นนาปูนตองแดงก้นหัวหับบ่แตบ ตังแอบห้อยหาหัก ตังแต่ตังแหนบน้อยขาหักกูก็เสียไป ปัวแข็งกับเปลือก หาดหน้าแข็งเข้าว่าแป๋งใส่มัน หมูกูก็เสียไป โอ้ย ว้าย มันจ่มนะ ว้าย มันว่าไปค่อยมันนั่นน่ะ นะ ว้ายนะ ปิ๊กงาไปอันกูจักงาเอาไว้กลับมา ปิ๊กพายอันกูจักเอาไว้คบมากับหัวขาแหง อันนางอมิตตตาห่างแสะหาก ห่างแสะหาก แสงแป๋งไว้กูก็หายไป ป๋าสลากแหงยางขาได้ 3 ปี๋ จีนบ่มีเหลือแต่กาง ข้างแต่กระดูกขมอง กูก็หายไป จักงาจันแหงตำผงอันมีรสนากูก็เสียไป แกงผักบุงใส่กุ้งตั๋วเดียว ตูหากลำกูก็เสียไป เจียวผักงาใส่ปูตำกูก็เสียไป ตำมากุ้งใส่ผักเผ็ดดูลำอร็ดอร่อย ใส่ห้าปลาดุกของกิ๋นลำกูก็เสียไป หัวจะไขอันกูเอาไว้กับลาบผักสาบแห้ง จักเอาไว้กิ๋นกับแก๋งกิ๋นแลง สามมดแดงมดส้มใส่ส้มหมากปูกู ก็เสียไปโอยหนอ ของกิ๋นอันลางได้กิ๋นแล้ว ปล่อยหาขาดแคล้วก็เสียไป เสียความมีมากนัก มีต๋นว่าของขัดแอว ยันนาทัดพกพันไว้ก็เสียไป เสียตังอาแต่งเล็ก แผ่นนาเล็กอันนาดำสมิกสิก ปัดได้สองสามกำมาสามปิ๊กก็บ่ออกสักเมีย กูก็เสียไป สลุงตองแดงก้นหัวกูก็เสียไป อันเนี้ยบ่เข้าใจ๋ว่ามันจะเอามาหยัง สลุงตองก้นหัวนี่มันตักน้ำอย่างใดนี่นะ งาจ๊างอันหักคำพุงและเพ็กจะของแต่เจ้นปูหม่อนโกก็เสียไป เบายาปากอ่างสูบบ่ได้ บ้องเต้าประตู๋โกโลกแฟมิลี่ อะหยังก็เปิ้นว่าเนี่ย ประตู๋โกบอนโลกกูก็เสียไป ควันบ่มีหลายเต้าใด เสียมมาแสลงบอกหวังบอกอาหัว ตังอาศาสนาน้อยรองนอนกูก็เสียไป จอนตองแดงมีก้ากูก็เสียไป ตะไหลยาดีปากเห็น ใส่น้ำกิ๋นแคนลำปากน้อยน้อย เต้าใบบัวกูก็เสียไป ไม้อาจิมเขียวเล็กกูก็เสียไป น้ำต้นดินแดงก้นหัว กูก็เสียไป โอยหนอ บัดนี้กูมาเถิงป่าตี้นี่ ปล่อยมาปะใส่หมาตังหลาย กูจักฉิบหายในวันนี้ แถมเล่าเคราะห์ฮ้ายเก่าว่าใหม่มาเถิง กรรมวิบากมาเถิง ตั๋วข้าต๋ายบ่ได้หันหน้านางอามิตตตะว่าอั้น แล้วก็ฮ้องกล่าวคาถาว่า โกราชะปุตตัง นิสะพัง ไชยะนะตัมมาปะราชิตัง ปุคคละผู้ใดฮู้แล้วยังตี้อยู่เจ้าเวสสันดร ต๋นล้ำเลิศเตียนย่อมเมื่อเกิดสุขเกษมใจ๋ประก๋านใดผู้นึ่ง และยังฮู้ยังตี้อยู่ของพระเวสสันดรราชราชา พระกษัตริย์ต๋นนั้นนา อุปมาเป๋นดังไม้ฮ่มโพธิไชยะยามแล้ง เก้าต๋นแห่งจุมใบนา ปู่ชูชกก็ถามญาติโยม ถามว่า เอ๊ะ ใผตังใดจ๊ะหมู่นี้นี่ มันจะมาฮู้จักตี้อยู่ของพญาเวสสันตระ พญาเวสสันดรพ่องจ๊ะ อี่ป้ออี่แม่คนใดจะมาฮู้จักพ่อง ตี้บอก ปู่ชูชกก็มาถามหา ปู่ชูชกตังหลาย ปู่ชูชกตังหลาย ญาติโยมตังหลาย ปู่ชูชกมาถามหา ตังสดเอานั้นมา ปู่พราหมณ์เจตบุตรก็สดเอามา ว่าเจ้าเนี่ยเป๋นใผ มาเยียะหยัง ณ ตี้นี่ อยู่ตี้นี่ มาแอ่วมาหยัง บอกข้ามาลอ ลอ ปู่จูจักกะก็ว่าไป ข้าเนี่ยมาแอ่ว ข้านี่นะ เป๋นตั๋วแทน เป๋นราชทูตของพญาสัญชัย นี่ลอ กับแม่นาง กับแม่ของพญาเวสสันดร เวสสันตระ เนี่ย ข้าเนี่ยเป๋นราชทูต ตี้เปิ้นส่งหื้อมาอาราธนา อาราธนาพระเวสสันดรเข้าบ้านเข้าเมือง ปู่ชูชกนี่มันตึงหัววอกตั้งแต่เก๊าสุดป๋าย นะ มันว่าบ่าเจี้ยเนี่ย มันจก นะ มันจ๋ำ มันเปียได้บ่อเกลือ มันก็จกบ่อเกลือออกมา นะ ญาติโยมตังหลาย ใผก็ตึงบ่กล้า เนี่ย ข้ามีเนี่ย พระราชสาร จากพระเจ้าสญชัย เมืองปุ้นนะ นะ จากพระเจ้าสญชัย เปิ้นหื้อมานิมนต์ข้าเนี่ย มานิมนต์พญาเวสสันดร หื้อกลับบ้านกลับเมือง ขอปู่พานบอกตางข้าไปเต๊อะ ปู่พานเนี่ย ก็เจื้อปู่ชูชก นะ ญาติโยมตังหลาย เจื้อ เพราะมันเป๋นคนอู้ดี อันมันมาขอเงินขอคำได้แหละเนาะ นะ อันมันก็คงบ่ขอเงินขอคำได้นักขนาดนักขนาดหนา แม่นางผุสดีของข้าเนี่ย ก็บอกมาหนา ฮู้ก่อ อีหลอก แม่นางผุสดี แม่มเหสีของพระเจ้าสญชัยเนี่ย ก็บอกมาเหมือนกั๋นนะ ป้อพราน ป้อพรานจะบ่เจื้อข้ากา บอกครูผู้พรานพร้อมเรียบร้อย เนาะ ญาติโยมตังหลาย อันนี้ผู้พรานเจตบุตรก็บอกว่า อั้นกับป้อชูชกก็ลงมาหื้อก่อนกา อีหลอก มันเปียได้อันนี้บนก็ไม่ปู้นนะ มันบอกหื้อผู้พรานชูชกมา ผู้พรานชูชกว่า โอ้ ไปมาได้อย่างใดอะ ไปลงได้อย่างใดอะ ผู้พราน ผู้พรานเหย สูนี่นะ หมาสูซวกยังอะหยังก่อน หมาตั๋วนึ่งลุกตี้นึ่งมา หมาตั๋วนึ่งลุกตี้นึ่งมา ลุกจากหลายตี้หลายตางมา อีหลอก มันก็บอก ขอหื้อผู้พรานเนี่ย มัดหมาหื้อก่อนเต๊อะ ผู้พรานเนี่ย ก็จะได้มัดหมาเนาะ ญาติโยมต้านตังหลาย หมาตั๋วนี้ไปไว้หั้นไว้เนี่ย พรานเจตบุตรได้ยินกำบามก็เต้ามาโจะลายกล่าวแก่ตน ก็ได้ใจ๋ว่ากำอันนั้นมีเตี้ยงแต๊ จึงมัดนาสุนัขขามัดนามาไว้ในป่าไม้ดงนา ตั๋วนึ่งมัดตี้ต้นกาสะลองคำ ตั๋วต้วนสอง มัดตี้ต้นมะขามมาต้วน ตั๋วต้วนสาม มัดตี้ไม้จี้มา ตั๋วต้วนสี่ มัดตี้ต้นมะข่ามา ตั๋วต้วนห้า มัดตี้ตรงต้นผักตกมา ตั๋วต้วนหก มัดตี้ต้นผักเผ็ดมา ตั๋วต้วนเจ็ด มัดตี้ต้นนากามาแป๊บ ตั๋วต้วนแปด มัดตี้ต้นนาไม้เป่า ตั๋วต้วนเก้า มัดตี้ไม้สะหลิดมา ตั๋วต้วนนา 10 มัดตี้เก๊าไม้ผักเผ็ด ตั๋วตั้งแต่ตั๋วนี้มา ตั๋วตี้ 11 มัดนาตี้ต้นดอกกาสะลองมา ตั๋วต้วนตี้ 12 มัดตี้ต้นมะขามมา ตั๋วต้วนตี้ 13 14 15 16 เถิงมา 30 สองตั๋ว วันนี้วันค่ำก้มกะมัดหมา ถ้ามัดหมานี่บ่จบแน่ บ่แหลงนี่นะ บ่มัดละ 32 ตั๋วนี่นะ เนอะ ญาติโยมตังหลาย เนี่ย ธรรมปู่ชูชกมันก็จะมาตึกนี้ละ มันจะจบละ ใจ๋เย็นๆ ลุกมาปะกั๋นเตสน์เหียก่อน เตสน์ก็เจ็บคอละ เออ ลุกมาเหียก่อน มันยาวนะ ปู่ชูชกนี่นะ บ่ใจ้น้อยๆ เนอะ ถ้าบ่อีดูตุ๊เจ้านี่นะ ก็สุดแล้วแต่เต๊อะ ปู่ชูชกก็ได้เดินต๋าเดินตางมาอู้ ปู่พราหมณ์ก็ได้มัดหมาเป๋นตี้เรียบร้อย 32 ตั๋ว ถือว่ามัด 32 ตั๋วแล้วนะ ถ้าบ่มัด ถ้าว่าปอกหื้อหมดเนี่ย หมาตั๋วนั้นมัดต้นนั้น ต้นนั้น ต้นนี้ ปะโถ วันค่ำวันนี้ หมดแหลงนี่ตึงบ่จบ 32 ตั๋ว ญาติโยมตังหลาย เนาะ บ่ได้ไปต่อแล้วเนอะ ก๋านมหาราชก็จะไปนี่ละนะ ก๋านอื่นๆ ก็จะบ่ได้ต่อ เนี่ย มันก็จะมาเถิงนี่ละ มันก็ใก้จะจบ ปู่ชูชกก็ได้เก็บเข้าเก็บของ บอกหื้อปู่พราหมณ์ ปู่พราหมณ์เนี่ย ก็ได้บอกต้าบอกตาง ปู่พราหมณ์นี่เจื้อง่ายเจื้อดาย บอกต้าบอกตางหื้อกับปู่ชูจักกะ ปู่ชูชกเนี่ย บอกต้าบอกตางหื้อไป หื้อไปหั้น ไปหั้นจะปะหยัง ไปตางเส้นเนี่ยจะปะหยัง บ่ปะหยัง อาตมาบ่ฮู้เน่อ เฮียนมาตึกอี้อันนะ เดี๋ยวต๋นอื่นเปิ้นจะเตสน์ต่อไป ก๋านอย่างก็จุลปนนี่เนาะ เออ จุลปน มหาปน เปิ้นก็จะว่าไป ก๋านนั่นก๋านนี่เปิ้นก็จะว่าไป ว่าไป เปิ้นจะไปเยียะหยัง มาเยียะหยัง ก็สุดแล้วแต่เปิ้นเต๊อะ ตึกอี้ละเน่อ จะจบแล้วเน่อ ญาติโยมยกมือไหว้เน่อ ตื่น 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 ตื่นบ่ตื่น ตื่นก็จะนี่ละเน่อ จะจบละ จะเอวังแล้วนะ โย จักกะปะปะ เนเตตังสังวรรณนาวิเศษ จะฮ้องเหตุโจ จักกะได้กล่าวมายกเป๋นปริยายบ่น้อย เหือใค่ย้อยปังลงอันประดับประดา ไปโดยคาถาว่าได้ 79 พระคาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 ตุ๊เจ้าเมืองเทิงต๋นนี้เตสน์ดีนักหนา เอาปี้น้องศรัทธาใค่หัวตั๋วด้าน เตสน์เสียงก็ดีเหมือนเสียงผีบ้า แต่เป๋นตุ๊เจ้าเมืองเทิง อารมณ์คมหอกนั้นตึงบ่ขัดเขิน เหมือนผีจูจกมาลงทรงยังตั๋วต้านเจ้า ยังตั๋วต้านเจ้า ต้องขอขอบพระคุณในเมตตาบารมีธรรมของพระสงฆ์วุฒิระพุทโธ วัดดอยตุ๊โก อำเภอสันป่าตอง จังหวัดเจียงใหม่ ได้เมตตาเตสน์เตสนาธรรม นา ถ้าศรัทธาญาติโยมใค่หันหน้าตุ๊จกก็ผ่อเหียตุ๊จกแต๊ หน้ามันก็เป๋นอย่างเยียะ แหมบ่ปอศรัทธาญาติโยมหมาใบ้หมาบอด เอาจ๋นหูสองข้าง ขี้หูเต้นยับยับยับนะ ศรัทธาญาติโยม ดังนั้นแหมบ่ปอฮ้องหมากำนี้มันตึงเหมือน ปะโต้ ธัมโม สังโฆ ศรัทธาญาติโยมทุกคนทุกท่าน ดังนั้นศรัทธาญาติโยมจะนำเรียนแจ้งศรัทธาว่าเฮาจะ นะ เลิกในก๋านเตสน์เตสนาธรรมก็เวลา 5 โมงแลง จะหื้อศรัทธาญาติโยมไปทำธุระ นะ ส่วนตั๋วอาบน้ำอาบท่าเยียะก๋าน นะ แต่งตั๋วหวีหัวทาแป้ง เวลา 6 โมงเกิ่ง เฮาถึงจะเริ่ม นะ เตสน์ เพราะว่ากำเดียวเฮาจะเตสน์กั๋นจุลปนมหาปน นะ ถ้าเถิง 5 โมงปุ๊บ นะ ยังบ่เถิง 5 โมงเตื้อ ยังมีเวลาอยู่ เฮาก็จะต่อแถม เพราะว่าถ้าเฮาบ่ต่อ บึดเตี้ยงคืนบ่น่าจะแล้วนะ ศรัทธาญาติโยม นะ ดังนั้น เพราะว่าต๋อนนี้ยังเหลือแหมเจ็ดกัณฑ์ เฮาจะเอาแถมสองกัณฑ์หื้อแล้ว อาตมาภาพสองกัณฑ์นี้ก็กะว่าก็ประมาณ 30 กัณฑ์ละ 30 นาทีก็โดยประมาณ แล้วถ้าเวลายังเหลือก็จะต่อแถมกัณฑ์นึ่งหื้อมันได้ 5 โมง ถ้าได้ 5 โมงแลงปุ๊บ ศรัทธาญาติโยมก็ปิ๊กไปอาบน้ำอาบท่าแต่งเนื้อแต่งตั๋ว นะ แล้วก็เวลา 6 โมงเกิ่งเฮาก็จะเริ่มนะ ศรัทธาญาติโยม ดังนั้นก็ต้องนำเรียนศรัทธาญาติโยมได้ฮับฮู้ฮับทราบต๋ามนี้ ดังนั้นลำดับลำดาต่อไป กัณฑ์ธรรมมีไหน กัณฑ์ธรรม กัณฑ์ชูชก พอละ ชูชก ปี๋มะโรงเน่อ ปี๋งูใหญ่ อ๋อ ถ้าเลี้ยงข้าวอี่แม่ อี่แม่จะอยู่เนาะ ครับ สาธุแม่ เออ ปี๋นั้น อี่แม่ตังหลังนะ ใค่หัวนัก ฮอมละ ฮอมละกะ ฮอมตะคืนนี้ละ ยังอยู่หน่อย อี่แม่มาฮอมตังหน้าเพ่ จะได้หันหน้าหันต๋ากั๋น อี่แม่ใค่เกิดปี๋นี้มาฮอมเน่อ เอาอี่แม่จกใบแดง กัณฑ์อื่นบ่ได้นะ โอ้ สาธุแม่เน่อ หมาน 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 ดังนั้นก็ศรัทธาสาธุชน โดยเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมกัณฑ์นี้ โดยมามีนะ ป้อหลวงมนตรี แม่หลวงอำพร ทิศลังกา หมู่ 2 บ้านป่าไผ่ ป้อหลวง แม่หลวง ป้ายแดง ศรัทธาญาติโยมทุกคนทุกท่าน ดังนั้น ท่านพระมหาชนมีไหนครับ ผมจะขึ้นเตสน์ ผมหื้อผมอาราธนาธรรมคนเดียวกา ท่านพระมหาชนระนัตนพัฒน์นะครับ ลำดับลำดาสืบต่อไปน้อมเรียนเชิญเจริญพรป้อหลวงมนตรี แม่หลวงอำพร ทิศลังกา ได้ประเคนจตุปัจจัย กัณฑ์เตสน์กัณฑ์ธรรม ณ โอกาสบัดนี้ครับ โอ้ ศรัทธาญาติโยมเป๋นกู้เป๋นจิมกั๋น ฮักกั๋นเหมือนดังจิ้นกับเกือ ผัวผัวเมียเมีย มีมาพร้อมเสี้ยง ไหว้สานิมนต์หื้อปอนนะครับ เปิ้นว่าเปิ้นจะฉลองป้อหลวงใหม่วันตี้ 9 มกรา ได้ตุ๊เจ้าเตสน์ก็ว่าไปเน่อ จะกลับแล้วนาป้อหลวง เออ นี่จะกลับแล้วนา จะกลับแล้ว จะไปเมียบ้าน ไปสวดมนต์บ้านปู้นอยู่นี่ข้ามปี๋ จะได้ปั๋นปอนหยาดน้ำหยาดต้าเน่อ ญาติโยมตังหลาย ตุ๊เจ้าเมืองเทิง ถ้ามันได้ก๋ำไมค์แล้วมันอู้เมิน มันดึง เอา แม่หลวงจะไปเอาน้ำหยาด แม่อยู่ตี้เก่าหั้นนะ แม่เป๋นใหญ่โล คนนี้เป๋นแม่หลวง ฟังจื้อกะ แม่หลวงอี้โล นั่งตี้เก่าใจ๊อย่างเดียวแม่ โอ้ สาธุเน่อแม่หมาน ใบร้อยก็ดู มัน แม่มาตังหน้า แม่มาตังหน้าพี่ มันเน่อ แม่เสื้อขาวเน่อ อี้ก่าฮักกั๋นแต๊นี่ ศรัทธาแม่โป่งนี่ อ่ะ ตั้งใจ๋หยาดน้ำหยาดต้าเน่อ ญาติโยมตังหลาย ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สุตตินัง วัตตะเม ตานัง เอวัง โหนตุ ดีละ อัจจะ ในวันนี้ ก็หากว่าเป๋นวันดีทิถีอันวิเศษ เหตุว่าบัดนี้หมายมีครอบครัวต๋นตั๋วของป้อหลวงมนตรี แม่หลวงอำพร ทิศลังกา ตลอดเถิงคณะศรัทธาญาติโยมตังหลาย บ้านแม่โป่ง แม่ห้อยเงิน ตำบลใก้เคียงก็ดี ก็ได้พร้อมน้อมนำมายังจตุปัจจัยไตยวัตถุตาน กั๋นเตสน์กั๋นธรรม อาจจะว่าบ่เขือก็ยังเหียน้อย มีสะปะสะเปดหลายสิ่งหลายอย่างมายอยกยื่นยกหื้อต๋นตั๋วของผู้ข้า ต๋นเป๋นต๋นเตสน์ เตสน์ธรรมมหาจาติ เวสสันตระ เวสสันดรจาดก กัณฑ์ถ้วนห้า จื้อว่าจูจักกะจูชก ว่าโดย 79 พระคาถา ก็ได้พร้อมน้อมนำมา มาปู๋จายังพระรสธรรม ขอหื้อพระอานิสงส์ผลบุญผลกุศลต้านตังหลาย จะอุทิศส่วนบุญส่วนกุศลไปหาใผก็ดีก็นึกเอาคนเดียว ขอพระผลบุญผลกุศลตังหลายตังมวลฝูงเหล่านี้ จงมาปกปักฮักษา จงมาปกปัก ขออังคาสราธนา เอาคุณของพระพุทธ คุณของพระธรรม คุณของพระสงฆ์ คุณของครูบาเจ้าอุปรากรรมต๋นสร้างดอยตุ๊โขเน่อ นี่นะ ตลอดเถิงพระธาตุเจ้าดอยตุ๊โข เก่าเมินมา เก่าเกียสมัยตะเมินละ พระธาตุเจ้าดอยสะเก็ด พระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าดอยตุง พระธาตุเจ้าตังหลายตังมวล เต้าตี้ไหนก็ดี พระธาตุเจ้าเก่าจอม จอมจ่อเมืองเถิง คือมาปกปักฮักษาป้อหลวงแม่หลวง ป้อนายกท่านรองก็ดี คุณหญิงคุณนายญาติโยมตังหลาย หื้อมีความสุข มีแต่ความเจริญ คิดสิ่งใดก็ขอหื้อสมความมุ่งมาดปรารถนา ก๊าขายไร้ล่องต้องบ้านตวยเมืองอยู่หื้อมีใจ๋ ไปหื้อมีโจคมีลาภ ปราบแป้ข้าศึกศัตรู อุปัทวะกังวลอนตวย หื้อกลับก๋ายเป๋นโจคปี๋โจคเดือนโจคยันโจคยาม อายุปี๋อายุเดือนอายุวันอายุยาม ว่าใจ๋ใจ๋ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สมดั่งกำมากกำปรารถนาขององค์สรีโคดมสัมมาสัมพุทธเจ้าได้ทำบัดเตสน์เตสนาเอาไว้ว่า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมาวัฑฒันติ อายุวัณโณ สุขัง พลัง จบ สาธุ